ปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม ขอสวัสดีเจเจ แล้วก็แสดงความนับถือลุงหนานตวยเน่อ ขอเจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายก๋านสารธรรมยามบ่ายยามแลง ในช่วงของธรรมะเปื้อชุมชน ก็ปิ๊กมาปะศรัทธาญาติโยมเหมือนเช่นเกย ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชาและเครือข่าย ก็รายก๋านนี้ก็จะมาดำเนินรายก๋านเป๋นประจ๋ำ กู้วันอังคาร ตั้งแต่เวลา 3 โมงแลงไปจ๋นเถิง 5 โมงแลง โดยมีต๋นตั๋วเกล้ากระผมอาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน มาเป๋นผู้ดำเนินรายก๋าน รายก๋านนี้จะสลับสับเปลี่ยนกั๋น วันจันทร์ก็หลวงลุงชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง วันอังคารก็เป๋นหน้าตี้ของต๋นตั๋วอาตมาภาพ วันพุธก็ท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม แล้วก็หลวงพ่อสุเมธ ธรรมเสวี วันพฤหัสท่านอาจ๋ารย์พระมหาสมชาติ ชาตปัญโญ วันศุกร์ก็ท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม จะสลับสับเปลี่ยนกั๋นเยียะ ศรัทธาญาติโยม แต่ละวันแต่ละวันก็จะสลับสับเปลี่ยนกั๋นมาดำเนินรายก๋าน มาอู้มาจ๋ากับศรัทธาญาติโยม รายก๋านนี้ก็จะมาปะกั๋นหลายสถานีวิทยุตี้เปิ้นลิงก์สัญญาณจากแม่ข่ายวัดปากตางเจริญของเฮา อย่างเช่นว่าสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจ๋ารย์จำเริญ โชติธัมโม แล้วก็ตุ๊ปี้สุเทพ สถานีวิทยุธรรมะของชุมชน ห้วยตองสักเรดิโอ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ 98.75 เมกะเฮิรตซ์ โดยเมตตาธรรมของหลวงพ่อวาปี วรมนิต แล้วก็ท่านอาจ๋ารย์ชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม แล้วก็ท่านปลัดอุทัย ทั้งสองท่าน สองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยก๋านถวายเวลาของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำปูน และสถานีวิทยุวัดบุญญาวาสวิหาร 106.50 จังหวัดลำปาง นี่ก็คือรายจื้อรายนามของสถานีวิทยุต่างๆ ตี้เปิ้นลิงก์สัญญาณเข้าสู่คลื่นวิทยุของศรัทธาญาติโยม ขออนุโมทนากับท่านหัวหน้าสถานี แล้วก็เจ้าหน้าที่ทุกฝ่าย ตี้เปิ้นได้เชื่อมสัญญาณแล้วก็คุมเสียงหื้อแต่ละสถานีวิทยุ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 12 ธันวาคม พุทธศักราช 2566 เดือนยี่เหนือ เดือน 12 ใต้ แฮมมานี่ 15 ค่ำ พร่ำว่าเป๋นวันพระวันศีล พร่ำว่าเป๋นเดือนดับ วันนี้เดือนดับแล้วเน่อ วันพูกเดือนสามจะออกละ เดือนสามเหนือ แต่เป๋นเดือนอ้ายใต้ หรือว่าเดือนเกี๋ยงใต้ ศรัทธาญาติโยม ตังภาคกลาง ตั้งแต่นครสวรรค์ลงไปนี่เปิ้นจะถือว่า ในวันพูกนี้เปิ้นจะถือว่าเป๋นเดือนอ้าย หรือว่าเดือนเกี๋ยงของเปิ้น แต่เฮาเป๋นเดือนสามเนาะ เป๋นเดือนสามเหนือ เดือนอ้าย เดือนเกี๋ยงใต้ ศรัทธาญาติโยมก็บ่ฮู้ว่า ปี๋นี้มันจะหนาวกาว่าบ่หนาว บ่าลางจะเป๋นปรากฏการณ์ตี้เขาว่านะก้า เอริโย เอริแยน่ะ ตี้เขาว่ามันจะฮ้อน ฮ้อน ฮ้อน มันบ่หนาวแล้วก้าหา ปรากฏการณ์นะ อย่างก็เอริโย เอริแยนั่นนะ ตี้เขาว่านั่นน่ะ เนาะ มันก็เลยอึมครึอึมครึม จะว่าแดดแต๊ก็บ่ใจ้ จะว่าบดแต๊ก็บ่ใจ้ บางตี้ก็มีฝนประปรายนะ เต้าตี้ได้ยิน แต่เจ๊านี่ญาติโยม เปิ้นมาวัดวันพระวันศีล เปิ้นก็ว่า อาจ๋ารย์ ปี๋นี้คงจะบ่หนาวละ อะหยัง บ่าขามมันบ่ว้อง บ่าขามมันซื่อ ก็เลิกกักดัก มันถ้าบ่หนาว ก็บ่ฮู้เน่อ อี้เนาะ ไอ้เฮาก็บ่ใจ้ได้ไปสังเกตต้นบ่าขงบ่าขามอี้เนาะ โยมเปิ้นก็ว่า ปี๋นี้ ถ้าไอ้นักแกเฮ้ย บ่าขามบ่งอนะ บ่าขามซื่อเกิกเดิก อันน่ะหม้ออี้ ญาติโยมเปิ้นมาอู้มาจ๋ากั๋นตะกี้เนาะ เอาผ่อมันไป ถ้าเดือนสาม ถ้าเดือนสามเป็งบ่หนาว เดือนสี่บ่หนาวนี่ก็จบเพียงเท่านี้ อวสานลงอย่างสมบูรณ์ ไม่มีหน้าหนาว เพราะว่าปรากฏการณ์เอริโย เอริแย อะหยังนะ เนาะ นี่ก็แจ้งกับศรัทธาญาติโยมตังหลาย นี่ก็ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ท่านบิ๊กบอสของเฮาเปิ้นก็ว่า ขอประกาศอนุโมทนาขอบคุณขอบใจ๋คณะศรัทธาญาติโยมตี้มาฮ่วมกิ๋นฮ่วมตานกั๋นตะวาเน่อ โอ้ ตะวานี้ศรัทธาญาติโยมก็มามากหน้าหลายต๋า บ่ว่าตังเวียงป่าเป้า เจียงฮาย ตังลำปาง ละปูน เจียงใหม่ เนาะ หลายตี้หลายตางเปิ้นมาฮ่วมทำบุญ บ่ว่าสืบจะต๋า ตานห้องน้ำ ตานห้องน้ำ แล้วก็ฮ่วมกั๋นสวดอิติปิโส 108 จบ ตะคืนนี้ก็ โอ้ ม่วนอกม่วนใจ๋เนาะ ศรัทธาญาติโยมเปิ้นก็มามากหน้าหลายต๋า โดยเฉพาะป้อหนาน ป้อหนานอินโสมเตปิน หรือว่าป้อหนานเจ็ดสี เสียงหวานๆ โอ้ ป้อหนานเปิ้นก็มาโอกาสเวนตาน แล้วก็ท่านครูบาศรีหมื่น นะ เปิ้นก็มาขึ้นยงขันห้า แต่ว่านี่นะ มีหลายๆ ขั้นตอนเนาะ มีก๋านโอกาสเวนตาน มีก๋านถวายตาน ก็ลุล่วงไปด้วยดี อาตมาภาพก็มาแจมตวยเหียกำนึ่ง มาประชาสัมพันธ์ตวยเหียหน้อย แล้วก็โชเฟอร์เปิ้นจะปิ๊ก แต่ก็จ๋ำเป๋นได้ปิ๊ก แต่ว่าโชเฟอร์เปิ้นจะปิ๊ก แล้วก็จ๋ำเป๋นตี้จะได้ปิ๊ก ก็ศรัทธาญาติโยมก็มามากหน้าหลายต๋า มากั๋นหลายผู้หลายคน มากั๋นนักหนาปาป้าน บ่ว่าวันตกวันออก ขอกใต้หนเหนือ บ้านใก้เฮือนเคียง หัวระเบียงติดต่อ ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม แล้วก็ศรัทธาปากตางเจริญเฮาทุกท่าน เปิ้นก็ขออนุโมทนาขอบคุณศรัทธาญาติโยมตี้มาฮ่วมกิ๋นฮ่วมตาน แม้นว่างานนี้ก๋านต้อนฮับขับสู้ ก๋านโอภาปราศรัย บ่ค่อยเป๋นตี้ถูกใจ๋ของศรัทธาญาติโยมตางบ้านตางจอง บางเตื้อก็ได้อู้ บางคนก็ได้อู้ บางคนก็บ่ได้อู้ บางคนก็ได้ตั๊ก บางคนก็บ่ได้ตั๊ก ตางท่านอาจ๋ารย์ ท่านบิ๊กบอสเฮา แล้วก็ศรัทธาญาติโยมปากตางเจริญก็ขออภัยในความบ่สะดวกตวยเนาะ เพราะหยังว่าศรัทธาญาติโยมมามากหน้าหลายต๋า ตั๊กคนนั้นก็ยังคนนั้น ตั๊กตังหน้าก็จ่องตังหลัง จั๊กตังหลังก็จ่องตังข้างเนาะ ยังนึ่งก็ยังนึ่ง ก็อาจจะบ่ได้ต้อนฮับขับสู้ศรัทธาญาติโยมเต้าตี้ควร ฉะนั้น ตางศรัทธาญาติโยม พระสงฆ์องค์เณรวัดปากตางเจริญ แล้วก็ศรัทธาญาติโยมทุกหลังคาเฮือนก็ขออภัยในความบ่สะดวกครั้งนี้ตวยเน่อ ตั้งแต่วันนี้จ๋นเถิงวันตี้ 22 ก็ตี้วัดปากตางสามัคคีม่อนฤๅษีเน่อ เปิ้นก็มีก๋านเข้าปริวาสกรรม หรือว่าเข้ากรรม 10 วัน 10 คืน ศรัทธาญาติโยม วันตกวันออก ขอกใต้หนเหนือ ใผจะมาใส่บาตรเมื่อเจ๊า หรือใผจะมาฮับเป๋นเจ้าภาพ น้ำปานะ น้ำปานะ อาหารเพล ก็ติดต่อตี้วัดปากตางสามัคคีม่อนฤๅษีเน่อ เมื่อเจ๊าก็ใผจะไปใส่บาตร สะดวกจะไปใส่บาตร ญาติปกมันตึงบ่หนาว ศรัทธาญาติโยม ติดต่อป้อจ๋ารย์หนานเหลิมหั้นเน่อ ศรัทธาญาติโยมก็ไปฮ่วมกั๋น ฮ่วมกั๋นกิ๋น ฮ่วมกั๋นตาน ใผจะไป อี่แม่จะเป๋นเจ้าภาพน้ำปานะ ก็ได้ น้ำปานะก็ เปิ้นก็มีหยัง น้ำปานะก็โอวัลตินกา นมกา หยังต่างๆ เปิ้นฮ้องว่าน้ำปานะ น้ำบ่าปินกา ชากา อันนี้ก็เป๋นน้ำปานะ สำหรับพระสงฆ์องค์เณร จากนี้ก็งานสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. เนาะ วันตี้ 31 ธันวาคม บ่ายวันตี้ 1 บ่ายกับเตี้ยงคืนวันตี้ 1 ของวันตี้ 1 มกราคม อันนี้เปิ้นก็จะมีก๋านสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. แหมหลายวัดหลายวา ปี๋นี้ก็จะมีละ หลังจากตี้สถานก๋ารณ์โควิดมันมารุกราน หลังจากตี้สถานก๋ารณ์โควิดมันลุกลาม จ๋นศรัทธาญาติโยมทำกิจกรรมหยังบ่ได้มาเป๋นเวลาเกือบ 3 ปี๋ ต๋อนนี้ก็เข้าสู่สภาวะปกติ แต่ก็จะไปประมาทนะ แต่ก็จะไปประมาท ศรัทธาญาติโยมจะไปประมาท กาดจะไปตก จะไปประมาทลาสาว่า โควิดมันหายละ จะไปว่า มันเหมือนกับโรคหูดับนะ ศรัทธาญาติโยม โรคหูดับตี้มาจากลู่ มาจากจิ๊นหมูดิบ เลือดหมูดิบนะ มันบ่หาย ก๋านลองกิ๋นเข้าไปกะเดียวได้เรื่องกำละ โรคโคคัสซูอิด โรคโควิดนี่มันก็เหมือนกั๋น มันบ่หาย ถ้าคนเฮาประมาทเข้า ประมาทเข้า มันมาหำละ ฉะนั้นก็จะไปประมาทก็แล้วกั๋น เมื่อมาปะกั๋นแล้ว วันนี้อาตมาภาพก็จะน้อมนำพระสัทธรรมเตสนาแบบปื๊นบ้านปื๊นเมือง วันนี้ก็จะได้น้อมนำเอาธรรมเนื้อมหาจาติเวสสันดรชาดกกัณฑ์ตี้ 11 คือกัณฑ์มหาราช สำหรับจะต๋าผู้ตี้เกิดปี๋จอเปิ้งหมา ผู้ใดตี้เกิดปี๋จอเปิ้งหมา มีคาถา 69 เน่อ ผู้ใดตี้เกิดปี๋จอเปิ้งหมาก็เอาธรรมผูกนี้เป๋นธรรมจะต๋าปี๋เกิดของศรัทธาญาติโยม เป๋นธรรมจะต๋าของศรัทธาญาติโยมเน่อ ต๋ามปกตินั้น ธรรมกัณฑ์มหาราชนี้เปิ้นจะอาราธนาตุ๊เจ้า หรือว่าเณรเสียงหลวงๆ เปิ้นจะนิมนต์ตุ๊เจ้า หรือว่าพระเณรเสียงหลวงๆ มาเป๋นองค์เตสน์ อย่างดอยหล่อ อำเภอดอยหล่อของเฮาก็ ต้านอาจ๋ารย์สมชาย ธรรมทินโน วัดไร่พัฒนาหนองผำ แล้วก็ตังสายจอมตอง สายไล่ปิงก็ต้านอาจ๋ารย์สมหมายน้อย ดวงเจริญ เนี่ย อาจ๋ารย์สมหมายน้อย ดวงเจริญนี่ก็อยู่วัดครุฑเวฬุวันหนองเขียด วัดครุฑเวฬุวันหนองเขียด นี่ก็ฝั่งไล่ปิงไล่ปุ้น ฝั่งไล่ปิงไล่เพนะ ไล่ปิงจะเข้ามาตางจอมตอง บ้านโฮ่ง นี่ นี่ก็เสียงเตสน์มหาราชของสองต้านนี้บ่ตกเน่อ เสียงเปิ้นม่วนอยู่ตลอดเวลา วันนี้อาตมาภาพก็จะได้น้อมนำเอาธรรมมหาราชมาเตสน์มาเล่าหื้อกับศรัทธาญาติโยมได้ฟัง ในวันนี้วันพระวันศีลเนาะ ศรัทธาญาติโยม วันนี้เป๋นวันพระวันศีล อาตมาภาพก็จะหื้อศรัทธาญาติโยมได้ฟังธรรมกั๋นนักๆ จะเปิดสายก็บ่ฮู้ อาตมาผ่อสถานการณ์ก่อน ถ้าว่าเวลามันบ่มีนัก ก็จะบ่เปิด ถ้าเปิดมันก็เสียเวลา เดี๋ยวดูเวลาก่อนเน่อ ช่วงนี้อาตมาภาพก็มันก็มีปัจจัยหลายๆ อย่าง ศรัทธาญาติโยม อาตมาภาพก็บ่ค่อยจะใค่เปิดสายสักเต้าใด เดี๋ยวผ่อก่อนเนาะ เจ้าภาพหลักอย่างเป๋นตางก๋านก็เดิมนะเน่อ ป้อสมศักดิ์ แม่ศรีเพญ ขาวเตี้ย นายอเนก นางจินตนาพร น้องปลายฝน ถ้าได้แถมคนก็น้องต้นหนาว ปี๋นี้มันหนาวนะ เขาว่าบ่าขามมันซื้อกึ๊กเดิกอี้ ป้อผู้ก๋องพรศักดิ์ แม่คุณนายประนอม พรหมสุวรรณดี แล้วก็ป้อน้อยเจิญ แม่จันนวล นายเทิดพงษ์ นายพัดพงษ์ กันทมูล นี่ก็เปิ้นก็ฮ่วมกั๋นเป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมในวันนี้ อนุโมทนา แล้วก็ศรัทธาญาติโยมตี้ฮ่วมเป๋นเจ้าภาพ ฮอมเป๋นก๋านเตสน์ก๋านธรรมตะวาแถมเน่อ บ่ว่าจะเป๋นลำปาง เจียงฮาย เจียงใหม่ ตะวานี่นะ เปิ้นฮอมกั๋นเป๋นก๋านเตสน์ อนุโมทนาเน่อ บุญจะปานปอนหื้อเน่อ เอาละ เมื่อวันอังคารตี้แล้วนี้ อาตมาภาพก็ได้นำเอาธรรมกัณฑ์สักกบรรณมาเตสน์มาเล่าหื้อศรัทธาญาติโยมได้ฟัง ทำก๋านสักกะบันสำหรับจะต๋าผู้ตี้เกิดปี๋เล้า ปี๋ละก๋าเปิ้งไก่ ในวันนั้น เปิ้นก็เล่าเอาไว้ว่า พญาอินตาเข้าไปขอนางมัทที พระเวสสันตรฤๅษีก็หื้อตานนางมัททีแก่อินตาสักกะพราหมณ์ อินตาสักกะพราหมณ์ก็เลยปั๋นปอนหื้อแปดประก๋าน แล้วก็บอกว่าถ้าใผมาขอนางมัทที พระฤๅษีจะไปหื้อตานแถมเน่อ เพราะว่าหื้อตานแก่ข้าแล้ว ก็ถ้าบ่อั้นพระฤๅษีจะบ่มีใผอุปถากอุปถัมภ์ จะบ่มีใผหาลูกไม้หัวมันมาถวายอีกอะ เนาะ วันนั้นก็ตึกนี่นะ วันนี้อาตมาภาพก็จะมาเตศน์ต่อมหาราชเน่อ ซุ่มเสียงอาจจะบ่ค่อยดีนะ ศรัทธาญาติโยม เพราะอากาศมันบ่ค่อยเป๋นท่าเฮ้ย มันก็ทำหื้อเสียงแหบเสียงแห้งไปเหมือนกั๋นเฮ้ย ตึงวันนี้เปิ้งน้ำอุ่นนะ เปิ้งน้ำอุ่นนั่นนะ วันนี้ก็สีงอบงอบแงบแงบหน่อย สีจะ จะใดอะ สีปวดหัว สีงอบงอบแงบแงบหน่อย วันนี้ แต่ก็มีใจ๋ฮักในงานตี้ทำ มีใจ๋ฮักในงานตี้ทำ อย่างงานวิทยุเนี่ย มันก็ขาดบ่ได้ อย่างใดอย่างใด ถ้าเจ้นได้ว่าเปิ้นบ่ถ่ายทอด ถ้าเปิ้นมีก๋านถ่ายทอด เฮาก็บ่ได้มา แต่เปิ้นบ่มีก๋านถ่ายทอด เฮาก็จ๋ำเป๋นต้องมา เพราะเสียดายเวลา ศรัทธาญาติโยม เสียดายเวลาก็เลยต้องมาเนาะ เอาละ อาตมาภาพจะใส่ระบำทำนองกัณฑ์มหาราชหื้อหน่อยเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนามา บ่ขาดมาเถิงมหาราชกัณฑ์ตัง ปางเมื่อหนอพุทธังตี้ไหว้กับนางนาไทยราชมัทที ก็อภิรมย์จมจื้นซึ่งภาระนาบุญตานซึ่งกั๋นไปมาดังอั้น จุจะโกปิ ส่วนว่าจุจะกะพราหมณ์ผู้เฒ่า มันก็ล่ามัดลากเอาสองกุมารหน่อเนาเข้าสู่ป่าไม้ไพรนา กั๋นว่าค่ำมา มันก็ว่าบ่เอื้อ สองกุมารก็มัดเอาสองกุมารแก่นไท้หื้อหน่อ หื้อติดกับต้นไม้ หื้อสองหน่อไท้นอนเหนือดินได้ มันกั๋วต๋าย มันกั๋วต๋าย ก็ขึ้นไปอยู่ง่าไม้อันมีไขว้สุมกั๋นก็มีหั้นแหละนา เอาละเนาะ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน อาตมาภาพก็จะมาเล่าธรรมกั๋นละ ธรรมกัณฑ์มหาราชนี้ เปิ้นก็บอกว่า เมื่ออินตาสักกพราหมณ์ไปแล้ว พระเวสสันตรสีกับนางราชมัทที ก็อภิรมย์จมจื้นในก๋านตานในครั้งนั้น เปิ้นเป๋นผัวแก้วเมียแสง เปิ้นอู้แล้วเป๋นแล้ว เปิ้นตานก็เปิ้นก็บ่ได้ว่า บ่ได้ขัดคอกั๋น นี่นะ ส่วนอันว่าย้อนยุคมาเถิงปู่พราหมณ์ชูชก เมื่อปู่พราหมณ์ชูชก มันก็ลากตี๋สองกุมาร เจ้าจารีน้องกัณหา เข้าป่าไป ก๋านว่าค่ำตี้ไหน มันก็มัดสองกุมาร อย่างงัวอย่างควายนี่ มัดติดกับต้นไม้ มันนั้นกั๋วต๋าย ขึ้นไปนอนเหนือง่าไม้ตี้มันสุมกั๋น ยามนั้น ยามก๋างคืนนั้นก็ยังมีเตวบุตรต๋นนึ่ง มาเนรมิตเป๋นดังพระเวสสันตรสี นางเตวดาต๋นนึ่ง เนรมิตเป๋นดังนางมัทรี มาปลดป่อยเอาเจ้าจารีน้องกัณหา จากเครือเขา ตี้ป๊นจากเครือเขา แล้วหื้อนอนอาสนะอันเป๋นติ๊บ นวดฟันตี้เจ็บ เอายาเข้าใส่ตี้ปู่พราหมณ์บุบตี๋ แล้วก็บอกว่าป้อแม่เนี่ยบ่ละลูกเน่อ ป้อแม่ตวยฮักษาลูกตลอดเวลา เอาอาหารติ๊บหื้อกิ๋น อาหารติ๊บ ข้าวติ๊บ น้ำติ๊บหื้อกิ๋น เป๋นประจ๋ำประจ๋ำ ก๋านว่าแจ้งมาแล้ว เตวบุตรเตวดาก็เอาสองกุมารเข้าสู่ในบ่วงก๊องของปู่พราหมณ์ แล้วก็อันตรธานหายไป ยามนั้น ปู่พราหมณ์ก็ลากตี๋สองกุมารไป ผ่านป่าผ่านดง ค่ำไหนเตวบุตรเตวดาก็มาป๋อมเป๋นพระเวสสันตรสีกับนางมัทรี ก็มาฮักษาผ่อเฝ้าเป๋นประจ๋ำ ปู่พราหมณ์มันก็จักลากสองกุมาร ลากเอาไป เข้าป่าไม้ได้ 15 วัน ศรัทธาญาติโยม เข้าป่าไม้ 15 วัน เกิ่งเดือนนะเนาะ เกิ่งเดือนก็ 15 วัน ก็เข้าไป ยามนั้นมันก็มีหนตางสามเส้น หรือว่าตางสามแยก ตางสามแพร่ง ปู่พราหมณ์มันก็มากึ๊ดใจ๋ว่า เอ๊ะ จะไปตางใดดีตี้จะเข้าสู่เมืองกลิงกราช จะไปตางนี้ก็กั๋วไปสู่เมืองของพระเวสสันดร จะไปตางนี้ก็กั๋วบ่ถูก มันก็ เตวดาก็บันดลหัวใจ๋หื้อมันไปหนตางเส้นแหมเส้นนึ่ง ซึ่งก็ตรงกับเมืองเชตุดรปอดี ปู่พราหมณ์ก็ลากสองกุมารลากไปตี๋ไป ในเวลานั้นประมาณใก้แจ้ง ส่วนอันว่าพญาสนใจ๋ หรือว่าพระเจ้าสนใจ๋ ซึ่งเป๋นเสด็จปู่ของเจ้าจารีน้องกัณหา ก็สุบินนิมิต สุบินนิมิตก็คือฝัน ฝันเหรอ ฝันว่ามีป้อจายคนนึ่ง มีผิวดำ เนื้อมันก่ำเหมือนหมี นุ่งผ้าย้อมฝาดสองผืน ผืนนึ่งนุ่งตังใน ผืนนึ่งเอาปาดปายนอก เข้ามานำเอาดอกบัวสองดอก นำเอาดอกบัวสองดอก มาถวายแก่พระเจ้าสนใจ๋ พระเจ้าสนใจ๋ก็เอามาเหน็บหูนะ เอาดอกบัวสองดอกมาเหน็บหู ปรากฏว่าดอกบัวเนี่ยตกลงเหนือตักของพระเจ้าสนใจ๋ แล้วละอองเกสรปุ้งขึ้นเหนืออกพระเจ้าสนใจ๋ พระเจ้าสนใจ๋ตื่นบรรทม ตื่นนอนทันที โอ้ย อะไรกั๋นนี้ มันเป๋นอะหยังนี้ พระเจ้าสนใจ๋ว่า มันเป๋นอะหยังนี้ มันฝันอย่างอี้ ใจ้ก่ะ เออ เอ๊ะ ฝัน กำฝันอี้เฮาบ่เกยฝันมาก่อน มันจะเกิดอะหยังขึ้นนี่ จะเป๋นนิมิตดีหรือนิมิตฮ้าย อย่างใดเฮาบ่เกยฝันกำเตื้อ เอ๊ะ จะรอหื้อแจ้งก็บ่เข้าท่ากะหา ก็เลยฮ้องเสนาอามาตย์ไปฮ้องหมอโหรา ไปฮ้องหมอโหรามาหื้อกำ เต้า อามาตย์นั่นก็ลุกไปเนาะ ไปบ้านหมอโหรา ตึงมืดนั่นนะ มันยังบ่แจ้งเตื้อหรอก ไปเปี่ยวฮ้อง ปู่หมอ ปู่หมอ ลุก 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 มีหยัง งมขี้ต๋าเนาะ มีหยัง ขะใจ๋ ขะใจ๋ เจ้าเหนือหัวฮ้อง เจ้าเหนือหัวฮ้องด่วน ด่วนจี๋ไปรษณีย์จ๋า ไปบ่าเดี่ยวเนี่ย เข้าใจ๋โวยๆ เหรอ อันนี้เน่อ นี่ น้ำตันได้ล้าง ศรัทธาญาติโยม หมอโหรานี่นะ หน้าบ่ได้ล้างหรอก ปะเต้าบ่ง่งบ่ง่าง ได้ปิดเหียอัน ได้ปิดเหียอัน ได้แป้นเหียแผ่น อันหมู่เสนาอามาตย์ก็เข้าใจ๋ เข้าใจ๋เนาะ ตะลงเฮือนบ่ง่งบ่ง่าง งมขี้ต๋า เข้าไปในวัง ไปเถิงก็ถวายบังคมพระเจ้าสนใจ๋ อ๋อ นี่ฮะ เนี่ย มีหมุนเง้า มีอะไรหรือไม่ยองอ่ะ โห อย่างใดเนี่ยปู่หมอ เจ้าข้า หลับบ่ตันนี่กะ หลับบ่อิ่มกะ เจ้าข้า โอ้ ไปล้างหน้าเหียก่อนไป เออ ไปล้างหน้าเหียก่อนไป เออ ล้างหน้าล้างต๋าหื้อจื้นใจ๋แล้วก้อยมาไป เอากาแฟบ่ เจ้าข้า เออ นี่หม้องใดหื้อเปิ้นม้วนเนาะ พระเจ้าสนใจ๋กับพระราชทานกาแฟหื้อแหละ ไปซ่วยหน้าซ่วยต๋า เอาแปรงสีฟันหยังหื้อ แปรงฟันเรียบร้อย หวดกาแฟเหรอ เกี้ยว เอากาแฟแก่ๆ เน่อพระเจ้าข้า กาแฟแก่หรือ น้ำต๋าลน้อยเนาะ เจ้าข้า เออ เต๊อะ ศรัทธาญาติโยม มันได้กาแฟพระราชทานนะ ได้กาแฟของพระเจ้าสนใจ๋เหรอ พระเจ้าสนใจ๋ชงหื้อมันแก่หน้อย เออ ก็คือน้ำต๋าลน้อย กาแฟนักหน้อยกั๋นเนาะ ฮะ มันกิ๋นกาแฟอิ่มแล้วก็ พระเจ้าสนใจ๋ก็ พร้อมบ่ เออ พระเจ้าข้า ยังบ่กระปี้กระเป๋าเลยเนี่ยปู่หมอ อ้ำเกี้ยวบ่ หาเจ้าข้า นี่เนาะ โอ้โห กิ๋นกาแฟสองเกี้ยวก่อน โอ้ ระวังใจ๋บ่ดีเน่อ กาแฟแก่นะ ใจ๋บ่ดีเน่อ มันก็กิ๋นกาแฟแหมเกี้ยวนึ่ง ทีนี้พระเจ้าสนใจ๋ก็เล่าสุบินนิมิต เล่ากำฝันหื้อฟัง ปู่หมอโหราก็เอาแป้นมาวางไว้ เอาแป้นมาวางไว้ เอาปิดมาขีดไว้ เออ เกี๋ยงห้าเก้าเสียติ๊ดกับจั๋น ยี่ 60 เสียก๋านวันเดียว สามเจ็ด 11 เสียเสาร์กับผัด สี่แปด 12 เสียศุกร์กับปุ๊ด เออ เออ วันนี้นี่มันเป๋นวันอะหยังนี่ เดี๋ยวผ่อฉบับอันนี้ก่อนเน่อ ผ่อฤกษ์ผ่อยามก่อนเน่อ ปืนดอกปืนดาย ไต้เป๋าหยี่เปียง ฮับได้ฮับเสีย ไล่ไปไล่มา เออ ขอเดชะพระอาญามิพ้นเกล้า สิ่งตี้พระองค์สุบินนิมิตมานี้ สิ่งตี้จากไปนาน วันนี้ไม่หลานก็ลูก จะมาที่ในวังหลวงพระเจ้าข้า อีหล่อ แต๊กา จริงพระเจ้าข้า ถ้าไม่จริงขอให้ลิงเป็นวอก นั่น มันก็ไอ้ผีตะลอกตี้ไป เออ ผีตั๋วเดียวไปหลอกปู่เปี้ยนั่นกั๋นเนาะ เออ เออ แต๊กา ปู่หมอ จริงพระเจ้าข้า วันนี้สิ่งที่จากไปนาน ไม่หลานก็ลูก จะเข้าในวังวันนี้ และเวลา 8 นาฬิกาตรง พอได้ยินเสียงเพลงชาติไทย ก็จะเห็นเอง ก็จะทอดพระเนตรเห็นเองพระเจ้าข้า อีหล่อ เอ้า มันยังแน่แล้วเหลือ มันไปนี่เนาะ จ๋าว่าเนาะ อันนี้นะ จ๋าว่ามันไปซื้อเลขนี่มันจะได้เป๊ะ เนาะ อันนี้อาตมาบ่ได้ว่าใบ้นะ อันนี้อู้หื้อกั๋นฟังบ่ได้นะ จะไปเข้าใจ๋ผิด โต้ พระเจ้าสนชัยก็พระราชทานรางวัลหื้อมัน จะเอาหยัง พระราชทานหื้อเต๋มตี้ ข้าพระองค์ขอกลับไปนอนนะพระเจ้าข้า ว่า เตียวไปตวย โอ้ อะหยังเตียวก็โขน ขออภัยพระเจ้าข้า ระวังตกเน่อ ระวังตกคันไดเน่อ เตียวไปตวยโขนขอก เอ้า อันล้ำเหลือก็ห้ามไปตวยลู กั๋วไปตกคันไดเนาะ เอ พระเจ้าสนชัยก็รอจ๋นแจ้งล่ะ บ่หลับบ่เลิบเนี่ยละ รอจ๋นแจ้งก็อาบองค์สรงเกศเกล้า แน่ อาบน้ำสระผมเนาะ อาบน้ำสระผม แล้วก็เข้าเครื่องเต๊า เสวยข้าวน้ำโภชนะอาหาร ลาบก็มี แก๋งอ่อมก็มี แก๋งหยังก็มี ลาบก็มี น้ำพริกก็มี พระเจ้าสนชัยบอกว่า น้ำพริกนี่เอาไปไก๋ๆ ว่ะ ลาบมาเพ่ว่ะ อ๋อ พระเจ้าสนชัยมักลาบแต๊ อันน่ะ อันน่ะ เอามาเพ่ว่ะ โอ้ มักลาบแต๊ หวดเสี้ยงสามถ้วยเบี้ยวอะ ศรัทธาญาติโยม พระเจ้าสนชัยนะ ดีใจ๋เลย วันนี้บ่าหลานก็ลูกจะเข้ามาอี้หรอ เสวยลาบเสี้ยงสามถ้วยปากเบี้ยวอะ ถ้วยปากเบี้ยว ศรัทธาญาติโยม ถ้วยก๋าก้อย ถ้วยปากเบี้ยวอันนี้นะ เสี้ยงสามถ้วยอะ ปะโถ โถ โถ มักลาบขนาดแต๊ ปะโถ ผักกับแถม ผักกับนี่เต๋มขันโตกอะ หมดลึงอะ ใบเปียวป่องฟ้าพ่อง ใบผักตอง ผักขาวตองพ่อง ใบบะกอกพ่อง กะหล่ำพ่อง ผักกาดลุยพ่องเนี่ยเนาะ อันตี้เปิ้นกับลาบได้นะ พระเจ้าสนชัยบ่ถอยลูก เมื่อเสวยข้าวน้ำโภชนะอาหาร เมื่อเสวยข้าว กิ๋นข้าวงายแล้วเนาะ พระเจ้าสนชัยก็ไปนั่งหิงแดดอุ่น ยามนั้นเป๋นฤดูหนาว ก็ไปไขป่องผ่อ ไปไขป่อง แน่ว่าจะเป๋นอย่างหมอโหราว่าก็รอ 8 โมงนี่แหละ พอเถิง 8 โมงปุ๊บ ประเทศไทยรวมเลือดเนื้อชาติเชื้อไทย เพลงชาติไทยจบ โอ้ ปู่พราหมณ์ชูชก ลากสองกุมารเข้าไปในวัง สองกุมารไห้วายวายวาย เจ้าจารีน้องกัณหาจ๋ำได้ว่าเป๋นวังของเสด็จปู่ เสด็จปู่จ้วยด้วย เสด็จปู่จ้วยด้วย พระเจ้าสนชัย หือ อะหยังนี่ ใผมาฮ้องเสด็จปู่ ก็เหลียวส่องป่อง โห อันนั้นสองกุมาร ปู่พราหมณ์นั้นลากตี๋สองกุมารมาอย่างนี้ อันคนใหญ่ก็มาเหมือนเจ้าจารี คนน้อยก็มาเหมือนนางน้องกัณหา เอ๊ะ บ่าล่างจะตี้หมอโหราว่ากั๋นนี่ เวลา 8 โมงปุ๊บแล้วนี่ สิ่งตี้หายไปนานบ่าหลานก็ลูก เอ๊ะ มันอย่างใดกั๋น มันชักจะยังไงอยู่แน่ มันชักจะยังไงอยู่แน่วะ ก็เลยใจ๊เสนาอามาตย์ไป ปู่อามาตย์ สูไปยับเอาปู่พราหมณ์กับสองกุมารมาเฝ้ากูบ่าเดี่ยวนี้ กูจะสอบถามว่าเป๋นใผวะ ยามนั้น เสนาอามาตย์ตังหลาย ก็ไปยับเอาปู่พราหมณ์ลากเอามาตึงเจ้าจารีน้องกัณหา เจ้าจารีน้องกัณหา เสด็จปู่ช่วยด้วย เสด็จปู่ช่วยหลานตวย เฮ้อ พระเจ้าสนชัยผ่อ โอ้ จารี กัณหา หลานปู่ ยังไงนี่ มันเป๋นอย่างใดนี่ ว่าอั้น มาหาปู่เพ่มา หลานไปบ่ได้ เพราะว่าหลานเป๋นขี้ข้าปู่พราหมณ์ ถ้าปู่บ่ไถ่เอา หลานก็จะต้องไปเป๋นขี้ข้าปู่พราหมณ์ ปู่พราหมณ์คนนี้ไล่บุบตี๋หลานมาตั้งแต่ไหนแต่ไร บ่าเดี่ยวเนี่ย ถ้าว่าปู่บ่ไถ่เอาเนี่ย หลานก็จะบ่เป๋นไท หลานก็จะไปเป๋นขี้ข้าของปู่พราหมณ์ โห โอ้ หลานปู่ อย่างอี้ ว่าแต่ปู่พราหมณ์ มึงไปได้สองกุมารนี้มาอย่างใด อี้ลอ ไต่สวนลอ สอบสวน ยามนั้น พราหมณ์ชูชกมันฮู้แล้วเนี่ย ว่าเป๋นพระเจ้าสนใจ๋ ขอเดชะพระอาญามิพ้นเกล้า อี้ลอ มันก็จัดเน็ตนะ สองกุมารนี้ ข้าพระองค์ไปขอมาจากพระเวสสันดร พระเวสสันดรเปิ้นมีใจ๋หื้อตาน เปิ้นเลยหื้อตานแก่ข้าพระเจ้า บ่าเดี่ยวนี้ข้าพระเจ้าจะเอาไปเป๋นค่าใจ๊หื้อเมียข้าพระเจ้าจื้อว่านางอมิตตา นางมิตตากองหาข้าได้คนใจ๊ ใจ๊ข้าเข้าป่าเข้าดงมา บ่าเดี่ยวนี้ข้าจะเอาเจ้าจารีน้องกัณหา ไปเป๋นค่าใจ๊ของข้าพระองค์พระเจ้าข้า โห ไม่ได้นะ ไม่นะ เนี่ย เออ พระเจ้าสนใจ๋บอก ไม่นะ เออ อย่างใดอย่างใดบ่ยอมไปเด็ดขาด ยามนั้นจาวเมืองตังหลายตี้จังพระเวสสันดร ได้ยินว่าพระเวสสันดรหื้อตานเจ้าจารีน้องกัณหา ก็ปากั๋นเล่าขวัญนะ อะคนขี้เล่าขวัญนี่นะ มันตึงอยู่ไหนมันตึงม่วนเนาะ หงิด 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 จิกั๋นนะ จิกั๋นตังหลาย ฮ่า ผ่อลอ เออ พระเวสสันดรเนี่ย เป๋นจาใดหา เฮ้ย หื้อตานจ๊าง หมู่เฮาก็ไล่ไปนะ หื้อรถกั๋น หื้อม้าสี่ตั๋ว ก็ตานม้าตานรถไปเหีย แล้วบ่าเดี่ยวนี้หื้อตานลูกแถม โห พระเวสสันดรนี่มันอย่างอี้ล้ำเหลือแต๊ อย่างใดอย่างอี้ มันอย่ามาหุมตานอย่างอี้ล้ำเหลือ มันหุมก้าตาน ว่าก๋านเล่าขวัญต่างๆ นานา เนี่ย อี่ป้ออี่แม่เหย อย่าไปเล่าขวัญเปิ้นเน่อ เออ สะพ่องนี่มันตึง ถ้าไปวัดนะ เออ ไปวัดมันตึงเอาแล้วเหรอ เอาวันนี้อย่ามาเจ้า เจ้าปู่แห่นะ เจ้าปู่แห่นะ หากเลือดก้าเหล้า มันไปยุ่งกับเปิ้นน่ะ มาวัดมาวา เอากับเล่าขวัญ อันนี้ก็อี่นั่นนะ อย่างอั้นนะ เออ อันปู่นั่นก็อย่างอั้นนะ เผลอๆ มีอย่างพ่อปู่จ๋ารย์นะ เออ พ่อปู่จ๋ารย์นะ เอาข้าวเย็นไปว่ะ ก็เอาไปจ้างเปิ้นอย่างก๋านเปิ้นน่ะ ก๋านเปิ้นน่ะ จ้างเปิ้นอย่างเปิ้นเอาไป เออ เดือดฮ้อนค้อนไหม้อะก็เปิ้น ทีนี้ก็เจ้าจารีได้ยินกำคนตังหลายมาเล่า ยกมือ ข้าแด่เสด็จปู่ตี้เคารพ ก๋านตานนั้นป้อข้าเนี่ย หวังจะได้เป๋นพุทธเจ้า ป้อข้าบ่ได้หวังอะหยัง ป้อข้าหวังเป๋นสัพพัญญูตญาณ จึงได้หื้อข้าเป๋นตาน ฉะนั้นสิ่งตี้ความผิดต่างๆ บ่ใจ้เป๋นความผิดของป้อข้าลอ เสด็จปู่เหย ยามนั้นพระเจ้าสนใจ๋ ก็ว่า เออ จารี คนตังหลายเปิ้นก็สรรเสริญป้อเจ้า เปิ้นบ่ได้เล่าขวัญลู่ เปิ้นบ่ได้เล่าขวัญนะ ว่าแต่ว่าป้อแม่เจ้าอยู่สบายก่อ จะสบายอย่างใดเสด็จปู่ เสด็จปู่เนี่ย ไล่ลูกหนี เอาลูกไปกิ๋นหัวมันลูกไม้ แล้วเสด็จปู่กิ๋นจิ๊นกิ๋นป๋า มันอย่างอี้มันถูกแล้วกา เนี่ย เจ้าจารีต่อว่าเสด็จปู่ เอ๋ย จารีเหย กำโบราณเปิ้นว่าคน นุ่งตุ้มผ้าลายหมาเห่า นุ่งผ้าเก่าคนจ้างผิดกั๋น เรื่องมันแล้วก็เป๋นอิทธิพลังกูลไปเหีย หื้อมันแล้วแล้วไป จะไปสนใจ๋ เออ มันอย่างอั้นเสด็จปู่เหย ป้อข้าตุ๊กข์ นั่งปู๋จาไฟ นั่งภาวนาหลับต๋าซุยๆ กิ๋นเสวยลูกไม้หัวมัน แม่มาทีปอผอมปอด้องไปเซาะหาลูกไม้หัวมันเอามาเลี้ยงข้ากับป้อ เสด็จปู่นี่กิ๋นจิ๊นกิ๋นป๋า ป้อบ่อินดูป้อข้าพ่อง อินดูกา จะไปว่าหื้อปู่เต๊อะ ปู่บ่สบายใจ๋ ปู่ก็เฒ่ามาแล้ว ปู่ขออภัยเต๊อะ ว่าแต่ว่าต๋อนตี้ป้อจะหื้อตานเจ้าตังสองน่ะ ป้อได้ตัดราคาว่าก้าไถ่ตั๋วเจ้าเป๋นก้าเต้าใด ข้าแด่เสด็จปู่ตี้เคารพ ก้าตั๋วข้าจารี มีก้าทองคำปอนด์นึ่ง มีก้าทองคำปอนด์ ส่วนอันว่าน้องกัณหา มีก้าอย่างละ 100 มีก้าอย่างละ 100 ก็คือจ๊าง 100 ม้า 100 งัว 100 ควาย 100 คนใจ๊แม่ญิง 100 คนใจ๊ป้อจาย 100 ปู่พราหมณ์ชูชกได้ยินว่ามันจะได้คนใจ๊แม่ญิง 100 อัลลาลาลา อัลลาลาลา กูจะเอาอันคนใจ๊แม่ญิงตึง 100 นี่นะ กูจะเอาเป๋นเมียหมด รวมตึงนางอมิตตา 101 ดู หอ ว่าตัณหา แต่ว่าเนาะ ปู่พราหมณ์นี่นะ เออ จะเอาคนใจ๊แม่ญิงเนี่ย ไปเป๋นเมียหมด ก็เดี๋ยวเฮาจะขอพระราชทาน จะขอคนใจ๊ป้อจายเฮาบ่เอา คนใจ๊ป้อจาย สุมาเน่อ ในธรรมเปิ้นว่านะ คนใจ๊ป้อจายอย่าตี๋นตั้ง ตี๋นตั้ง เออ เอาคนใจ๊แม่ญิงปอละ 100 ปอละ คนใจ๊ป้อจายตี๋นหวด รวมเถิงนางอมิตตาคนได้ 101 เอาละเหรอ อี่เหรอ เขาจะเอาลูกเต๋มบ้านหลานเต๋มเมืองก็เมาอะ โอ้โธ่ มีก๋ำลังอยู่กาปู่พราหมณ์ หืม อี่ต๋ายเหียก่อนก้า เออ ต๋ายเหียก่อนวะนี่ จะได้ขี้โคลนบ่วะนี่ เออ ต๋ายก่อนบ่วะเน่อ ทีนี้ก็ พระเจ้าสญชัยก็ไถ่เอาต๋ามจุดประสงค์ ต๋ามจุดประสงค์ของพระเวสสันตรสี ปู่พราหมณ์มันก็เลยยกมือ ขอเดชะพญามิพลเกล้า อะหยังปู่พราหมณ์ อันข้าใจ๊แม่ญิงนั้นหม่อมฉันเอา แต่คนใจ๊ป้อจายไม่เอาพระเจ้าข้า อะหยัง อื้อ เพราะว่าคนใจ๊แม่ญิงตึงหมด หม่อมฉันจะเอาไปเป๋นเมียหมด รวมเถิงนางมิตตาเป๋น 101 คนใจ๊ป้อจาย โนเว สะเวิร์นเวอร์ โอ้ ต๋ามใจ๋อี่เหรอ เมื่อไถ่แล้ว พระเจ้าสญชัยก็อาบองค์สรงเกศเกล้าหื้อสองกุมาร เมื่อไถ่แล้วเอาน้ำมุรธาภิเษกน้ำมนต์ 16 ไห อาบหื้อเจ้าจารีแปดไห อาบหื้อน้องกัณหาแปดไห ศรัทธาญาติโยม เป๋นน้ำมุรธาน้ำมนต์พิเศษ 16 ไห เอามาอาบสองกุมาร เมื่ออาบแล้วก็หื้ออาบองค์สรงเกศเกล้า เสวยข้าวน้ำโภชนะอาหารหลายประก๋าน จิ๊นปิ้ง ป๋าปิ้ง อะหยังต่างๆ ตี้หลานชอบ กุ้งเผาเอาตั๋วโตๆ สั่ง 3 กิโล หนูชอบ ชอบ ปุ๊ด เออ กุ้งเผา เออ เอา 3 กิโลก่อน สั่งแต๊สั่งว่า ก็เป๋น เอามาหื้อปู่พระ เอามาหื้อ เอาไถ่ตั๋วแล้วก็อาบองค์สรงเกศเกล้า กำนั้นก็ลู่กั๋นอุ้มแหละ ปู่ย่าอี่ปู่ จูบดมบ่าแล้ว อี่ย่าสะแววเอาไปดม เออ หลานปู่หลานย่า เออ เจ้าจารีก็เสด็จปู่เสด็จย่าเนี่ย ชีกอ อ้าว มาด่าปู่ชีกออย่างใดอะหมอ บ่าเดี่ยวนี้เกียดตั๋วกิ๋นไข่ เกียดปลาไหลกิ๋นน้ำแก๋ง อะหยัง ก็บ่าเดี่ยวนี้ฮักข้าแม่นก่อ ฮักข้าสองคน แล้วป้อข้าซึ่งเป๋นลูกกับในอกของเสด็จปู่ลอ เสด็จปู่บ่ฮักกา ฮักสิ หลานอย่าพูดอย่างนั้น ปู่น้อยใจ เห็นน่ะ เออ ปู่น้อยใจ เดี๋ยวปู่ไห้เน่อ ฮือ ว่ะ เออ เดี๋ยวปู่จะไห้แล้วเน่อ ฮือ โอ้ อย่ามาหม้อล้ำเหลือ เออ จะไปว่าอย่างอั้นหลาน เออ แล้วเสด็จปู่ไล่อี่ป้ออะหยัง ไล่เสด็จป้ออะหยัง โอ้ย มันมีเหตุผลหน้อยนึ่งนะ เอาเป๋นว่า อ่ะ บ่าเดี่ยวนี้ปู่จะหื้อเจ้าไปตวยเอาป้อเจ้ามา อ่ะ โอ้ ไปได้อย่างใด เจ้าจารีมันปากเป๋นใบ้หน้อยเหรอ ไปได้อย่างใด คนใดผูกก็ต้องคนนั้นแก้ เสด็จปู่ไล่เสด็จป้อ เสด็จปู่ต้องไปเอาเอง เอากูแถมเหรอ เฮ้ย กว่า เฮ้ย กว่า บ่าถ้ามาเฮ้ย กว่าละ เมื่อเสด็จปู่ไล่เสด็จป้อออกบ้านออกเมือง แล้วจะหื้อข้าผู้เป๋นลูก ข้าผู้เป๋นหลานไป มันบ่ควร เสด็จปู่ต้องไปเอง จะไปก็ว่าบ่ไป ไป ไปก่าหลาน ไปก่าหลาน กูนี่น้อ เออ พระเจ้าสนใจ๋ ก็เลยหื้อเสนาอามาตย์จ้าง ห้างจ๊างห้างม้า เสนารถ เสนาจ๊าง เสนาม้า เสนารถ เสนาเตียว รวมเถิงเสนางัว เสนาควาย ดู ไปกั๋น ไปนักๆ ไปตวยเอาลูกกูมา ว่าอั้น เขาก็ห้างกั๋นต่างๆ แล้วก็รวมเถิงบุคคล 12 อโขเพณี ปากั๋นไป เปื้อจะไปฮับพระเวสสันดร ทีนี้ฝ่ายปู่พราหมณ์ชูชก เต้า มันก็เข้าไปหาบ้านคนใจ๊หมู่นั้นเนาะ คนใจ๊ร้อยนั่นนะ เขาก็เยียะใดคนใดก็บ่ใค่ไปอยู่ตวยปู่พราหมณ์ ก็เลยเอาอาหารป้อนมัน พ่องก็เอาลาบ พ่องก็เอาลู่ พ่องก็เอาซ่า พ่องก็เอาแก๋งอ่อม เต้า เอาป้อนมันกิ๋นนะ ผลหมากรากไม้ กิ๋นบ่าเขียวหวานเสี้ยง 5 กิโล บ่าเต้าแหมสามหน่วย บ่านูนแหมห้าหน่วย อันนี้กิ๋นแต๊ละ เออ กู้เตื้อตี้มันไปปะอจุตฤๅษี มันไปจิมบ่ได้นะ อันนี้มันกิ๋นแต๊ละ บ่านูนห้าหน่วย บ่าเต้าห้าหน่วย กล้วยค้าวห้าเขือ เออ ปุทธโมสังโฆ กล้วยค้าวน่ะมันบ่ดีก็ต๋ายวะฮะ เนาะ อ้าว เออ กล้วยค้าวน่ะมันใจ้สะเล็กสะน้อยเน่อ กล้วยป้อมนั่นนะ เปิ้นเอากล้วยค้าว กล้วยใหญ่ๆ น่ะ เฮาหั้งสองหน่วย หรือว่าหน่วยเดียวกัดแอ๊กๆ ละนี่ มันกิ๋นมันก็กัดละนะ ปู่พราหมณ์กิ๋นเสี้ยงห้าเขือ อันนี้กิ๋นแต๊ละ ผลไม้ ผลหมากรากไม้ บ่านัด บ่าทุเรียนอะหยัง ก็มันกิ๋นติ๊กๆ เออ เขาเอาป้อนมัน ถ้าว่าปี้พราหมณ์บ่ไป ฉันจะไปอยู่ตวยเธอเน่อ แอะ ไอ้หมู่คนใจ๊มันก็จ้างปะเลาะนะ ถ้าเธอบ่กิ๋นของฉัน ฉันบ่ไปกับเธอเน่อ โอ้ กิ๋นกะ กิ๋นกะ ของน้องคนนี้ อ้าว กิ๋นก้าของเขาแล้วของเจ้าลอ โอด ธัมโมสังโฆ บ่ว่าจะเป๋นเงาะ บ่ว่าจะเป๋นลำไย บ่ว่าแก๋งไก่ บ่ว่าแก๋งเป็ด แก๋งเห็ด แก๋งเห็ด แก๋งหอย โน่ กิ๋นติ๊กๆ อะ ตึงอาหารคาวอาหารหวาน ข้าวหนมกา เออ โอ้ ข้าวหนมจ๊อกนี่ถ้าจะเหมาะหนอ หวดเสี้ยงเจ็ดไห ศรัทธาญาติโยม ข้าวหนมจ๊อกนะ โอ้ มันต๋ายวะฮะ เออ กิ๋นติ๊กๆ อะ เขาเอาหยังหื้อมันเนาะ เออ เนี่ยตัณหาคือความอยาก มันไปอยู่ มันอยู่กับนางอมิตตา มันกิ๋นแก๋งผักบุ้ง ใส่กุ้งตวง ลู่ก็กิ๋นตังหัวตังหาง มันก้านมันอยาก มันก็กิ๋นติ๊กๆ ผักกาดดองนี่ ผักกาดดองมอกสองสามอุ่ง ถ้าไปหล่อมันนะ ผักกาดดองสองสามอุ่ง บ่ถ้าไปหล่อมันนะ เขาเอามาหื้อเต้าใดก็หมด เต้าใดก็หมด เท่านั้นนะ อัน ปี้พราหมณ์กิ๋นนี่บ่ น้ำพริกบ่ โน สะเวิร์นเวอร์ น้ำพริกบ่กิ๋น เออ กิ๋นลาบบ่ แม่ เห็นหรอ โอ้โธ่ ลาบเป็ด ลาบไก่ ลาบหมู ห หวดตังนั้น จิ๊นส้มป๋าส้ม ของจ่อมของดอง ของจ่อมของดองบ่ดีกิ๋นเน่อ กิ๋นได้ก้าหอมดอง เออ อ้าว เดี๋ยวศรัทธาญาติโยมจะไปฟั่งหมุนคลื่นหนีไปไหนเต๊อะนะ อาตมาพักยก พักใส่น้ำก่อนเน่อ เก่ง อ้าว หมดเวลาช่วงแรก หมดยกตี้นึ่ง ก็เดี๋ยวต่อกั๋นยกตี้สองเน่อ จะไปฟั่งหนีไปไหนเต๊อะนะ ยังม่วนอยู่นะ ม่วนอยู่ ไปฟั่งไปไหนเต๊อะเน่อ เจริญปอน ชีวิตมนุษย์ มีสุข มีทุกข์ ดีใจ เสียใจ ผ่านอุปสรรคและปัญหามากมายในแต่ละวัน สงบนิ่งแล้วย้อนมองตัวเอง วันนี้วันพระ น้อมนำธรรมะสู่ชีวิต เตือนสติคนไทยทั้งชาติ เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หากเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าตุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง เอาแล้ว ศรัทธาญาติโยมสาธุชนตังหลาย มาจื้อเถิงช่วงตี้สองของรายก๋าน สารธรรมยามบ่ายยามแลง ช่วงของธรรมะเปื้อชุมชน ก็มาเถิงชั่วโมงตี้สองละ ถ้าเฮาอู้ไปอู้มานี่นะ เวลามันก็กำเดียวนะ ถ้าเฮาอู้อึดอัดอื้ออ้า ผ่อเมื่อใดก็บ่หมดเวลา ถ้าเฮาอู้ม่วนนะ ก็เดี๋ยวก็หมดอะ ศรัทธาญาติโยมมันเป๋นอั้นนะ อ้าว เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ศรัทธาญาติโยมเปิ้นก็ใจ๋จดใจ๋จ่อ ขอฟังธรรมต่อตะกี้ ฮะ ขอฟังธรรมต่อเน่อ เอาละ ศรัทธาญาติโยม อาตมาก็จะมาเล่าธรรมต่อแล้วเน่อ ในส่วนว่าปู่พราหมณ์ชูชก ตี้ว่าตะกี้ มันกิ๋นติ๊กๆ อะ เปิ้นเอาหยังหื้อกิ๋นก็กิ๋น โปโทญาติอาตมาว่านะ กล้วยขาวกำห้าเครือก่อน ไม่กิ๋นใยมันเหลือ มันว่าก็ต๋ายว่ะฮะ ปอดเถาะ ลาบลู่หมูส้ม มันตึงบ่ไหวอะ กิ๋นทุกอย่างตี้ขวางหน้า สั่งมาแล้วเป๋นต้องกิ๋นนี่ว่ะ วันนี้ข้า โอ้ มันตึงบ่เว้นบ่ไหวกิ๋น ล่าแต๋มล่า ลื่นบ่ตันเอามือเข้า ลื่นบ่ตันเอามือเข้าโยนน่ะ ศรัทธาญาติโยม ปดโธ่ น้ำพริกน้ำพงจะไปหื้อมัน มันตึงบ่กิ๋น น้ำพริกน้ำพงนี่จะกิ๋นก้าน้ำพริกอ้อลออะ น้ำพริกกับบ่าม่วงนั่นนะ เขาเอาบ่าม่วงหื้อแถมสามปุ๊ก ศรัทธาญาติโยม มันกับน้ำพริกบ่ได้นะ แถมสามปุ๊ก บ่าม่วงปากหุงนะ ศรัทธาญาติโยม บ่าม่วงตาลับนาคนั่นนะ บ่าม่วงปากหุงน่ะ หน่วยมันบ่ใจ้น้อยๆ หรอก บ่าม่วงตาลับนาค บ่าม่วงปากหุงน่ะ มันกิ๋นเสี้ยงสามปุ๊กอะ ศรัทธาญาติโยม กับน้ำพริกอ้อลอมันนั่นนะ โปดโธ่ โธ่ ธัมโม สังโฆ สังฆัง เหียเต๊อะ บ่ว่าแก๋งอะหยัง ปู่พราหมณ์หวดหมดลึง เอาเข้ามันกัด ศรัทธาญาติโยม เอาแล้ว มันกิ๋นเกินเนาะ เนี่ย มันบ่ประมาณในก๋านกิ๋นน่ะ อะหยังก็กิ๋นตังนั้นน่ะ ก็ยังบ่ฮู้คิงเตื้อ ต่ออ้อยแถมห้าต้น อ้อยนะ ขอปอกอ้อยกิ๋นแถมห้าต้น หวังว่าจะหื้อมันลงว่ะ หวังว่าหื้อต๊องมันลงว่ะ แม่เฮยเหียเต๊อะ เสียต๊องมันใก้อึ่งตึงกั๋นเนาะ เอาแล้วกำนั้น หายใจ๋สู้ซ่าสู้ซา เขาเยียะใดเนี่ย เขาก็กั๋วมันต๋ายลูก เขากั๋วปู่พราหมณ์ต๋ายลูก เอา เยียะใดเนี่ยสู มาต๋ายนี่อะก้า เอาแล้ว เขาก็ฟั่งหายาหื้อมันแหละ ฟั่งหายุกหายาหื้อมันเนาะ ฝนยาแก้ ฝนยาแก้ขลักขลัก เอาหื้อมันกิ๋นนะ ก็น้ำยาแก้มันก็ซ้ำหายอะก้า มันก็ก๊อดอะก้า เขาเอาปูเลยเข้าใส่ตวย สุมาเต๊อะ สุมาญาติโยม สุมาวิทยุเนาะ เขาจะหื้อมันกิ๋นน้ำปูเลย หื้อมันโตดตวยอะ เรื่องมัน จะหื้อมันผายลมตวย จะหื้อมันโตดตวย ปรากฏว่ามันกิ๋นนะ มันกิ๋นเกินน่ะ มันก๊อดอะ เอาน้ำยาฝนหื้อมันกิ๋นเนี่ย ก็ซ้ำก๊อดกะ กิ๋นยาแก้ก็บ่ลง กิ๋นยาผงเสี้ยงแหมสามถงสามไต้ ต๊องมันซ้ำมาใก้เต้าลำต๋าล โปดโธ่ หายใจ๋สู้ซ่าสู้ซาเนาะ นี่ใหญ่ เขาก็เลยขุดโม่งอะ ศรัทธาญาติโยม ขุดโม่งแล้วเอาน้ำเข้าใส่แล้วหื้อมันนั่งแจ้ หวังไว้หื้อต๊องมันลงเนาะ เต้า ปู่พราหมณ์กำนี้กำนึ่งเนาะ นั่งแจ้น้ำ บ่ขี้ก็โตด บ่เอ๊ะก็หาวเต๊อะ ไม่เยียะใยหื้อต๊องมันลงอะ สะพ่องก็เอากากถั่วเน่าหื้อมันกิ๋น ขนาดงัวเป๋นก๊อดเป๋นหยัง เอากากถั่วเน่าหื้อกิ๋น กะเดี๋ยวมันผายลมออกมา มันตดออกมาก็จะดีละ เออ ต๋ำกากถั่วเน่าหื้อมันกิ๋น เออ ซ้ำว่าบ่ลงอะมะ ต๋ำกากบ่าถั่วเน่า กากถั่วเหลืองนี่นะ เขาหื้อมันกิ๋น หื้อมันผายลมลูก มันซ้ำว่ามันบ่ผายลมอะ เออ เอา ศรัทธาญาติโยมเหย นั่งแจ้น้ำหื้อกั๋นเนาะ นั่งแจ้น้ำอาบหมาบ เออ เออ ต๋าเลือก ต๋าฟื้น เออ ต๋าเลือก ต๋าฟื้น เยียะใย บ่ขี้ก็ตด บ่เอะก็หาวเต๊อะ เยียะใดก็ได้ ขอหื้อต๊องมันลง ทีนี้เขา โอ้ ต๋ายแล้ววะเฮ้ย ต๋ายแล้วอีเฮ้ย หมู่แม่ญิงหมู่นั้น ก็ล่นไปหาหมอ ไปหาหมอ ไปหาหมอบ้านเหนือ ก็บอกว่าบ่ไป เออ ไปหาหมอบ้านใต้ บอกไม่พรื้ ไม่พรื้ เออ หมอบ้านใต้ก็บ่เอา ไปหาหมอวันตก ก็ว่ากั๋วผีมันหลอก ไปหาหมอวันออก ก็บอกว่า เออ บ่ได้เหมือ ไปหาวันออกเฉียงเหนือ ซ้ำเป๋นหมู่อีสาน ข้อยบ่ไปดอก เอ้า เยียะใด ไปหาหมอพับโลก ไปหาหมอพับโลง เปื้อจะเอามายาปู่พราหมณ์ ไปหาหมอคลินิกก็บ่ไป ไปหาหมออนามัยก็บอกบ่ว่าง ไปหาหมอโฮงพยาบาลก็บอกว่า เออ รถยางแตก ไปหาหมอแขก ก็ซ้ำว่ามันแต่ละภาษา ไปหาหมอฝรั่งก็ โน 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 เออ เอา ไปหาหมอตี้ไหน ไปหาหมอเมืองก็บ่ได้ ไปหาหมอไทยก็บ่มี ไปเซาะหาหมอเปื้อจะเอายามาหื้อปู่พราหมณ์ บ่มีหมอใดตี้จะมาฮักษา เอ้ย ต๋ายละข้า เยียะใยอี้ เอา เอา ต๋ายละ เอา หมออย่างใดก็เอาวะ เออ ลาดต๋ามลาด จ้างจะได้ไปหาหมอเมื่อ หมอเมื่อก็บอกว่า โอ้ ข้าเป๋นหมอเมื่อลูก บ่ใจ้หมอยา ข้าบ่ไป เออ เอา ไปหาหมอใดก็ได้ ไปหาหมอลาวก็บอกว่า โอ้ย ข้อยข้ามไปบ่ได้ดอก เปิ้นสิจับเอา ไปหาหมอเขมร หมอเขมรก็บอกว่าฮักษาบ่ได้ เอา ต๋ายละ ไปหาหมอมอญก็บอกว่าบ่ได้ ไปหาหมอพม่าก็บอกว่าบ่เอา หมอไตใหญ่ก็บอกว่า อื้อ เอา เยียะใด บ่มีหมอใดตี้จะฮักษาปู่พราหมณ์ บ่มีใผจะไปฮักษาปู่พราหมณ์เยียะใด โฮ้ ต๋ายละ เขาก็เลยปิ๊กมาน่ะ ปิ๊กมาแถม ปิ๊กมาแล้วเยียะอย่างใดเนี่ย พ่อปู่พราหมณ์ก็ต๋าเลือกต๋าเล่อ เอา นั่งแจ้น้ำโอะโมะ เออ ถามว่าผายลมพ่องก่อ มันบ่ผาย ลมมันบ่ออก มันกิ๋นเกินเนาะ เสียมันกัดอะ เขาก็เลยตัดสินใจ๋เอาบ่าข่าง บ่าข่างตี้เปิ้นเอาใส่แก๋งแก้งกั๋นนั่นนะ ลุต๊องน่ะ บ่าข่าง บ่าข่างก็ดี ปวกหาดก็ดี เขาเอามาต๋ำมาหยัง เขาหล่อมันนะ เปื้อจะหื้อมันถ่ายนะ เออ เอายาถ่ายเข้าผสมตวยแถม เอายาปู่ตุ้ยหนวดว้องเข้าใส่ตวยแถม ไว้หื้อมันถ่าย เออ มันก็ซ้ำว่ามันบ่ถ่าย เออ เอายา เอาบ่าข่างหื้อกิ๋นเนี่ยสามโถงก็บ่ลง เอายาผงเสี้ยงแหมสามโถงสามไต้ก็ซ้ำบ่ลง เอาละ อันนั้นกากถั่วเน่าอะหยังก็ได้ มันถึงบ่ลงละ ต๊องมันไก่ขึ้นอือ อ้าว ต๋ายละ ต๋ายละ เจ้าข้าเอ้ย เออ บ่ต๋ายกำนี้จะต๋ายกำใด เออ ต้องมันใก้อื้อหือเนาะ ศรัทธาญาติโยม เขาก็เอายาหยังหื้อกิ๋นก็ได้ มันบ่ลง ในสุดท้ายท้องมันรับไม่ได้ ท้องมันก็ไม่รับ เป๋นดังพันกรบุญญาจินดาละ ท้องมันก็ไม่รับ เมื่อต๊องมันบ่ฮับเนี่ยได้แตกดังโพละ ต๊องมันฮับบ่ได้ แตกดังโพละ สุมาญาติโยมเต๊อะ อันขี้กาไส้อ่อนกา แตกใส่คนเฒ่าต๋าย 100 แตกใส่คนเฒ่าต๋าย 20 แตกใส่หนุ่มสาวต๋ายไป 100 แตกใส่ละอ่อนน้อยต๋ายไป 1000 ดู อันต๊องไส้ปู่พราหมณ์นั่นนะ โอ้ ศรัทธาญาติโยม เขาก็โกลาหลกั๋น ปู่พราหมณ์ต๋าย ปู่พราหมณ์ต๋ายเนาะ ไปทูลพระเจ้าสนใจ พระเจ้าสนใจบอก ปู่พราหมณ์ต๋ายแล้วหรือ ปู่พราหมณ์ต๋ายแล้วกา ต้องเอาไปวันนี้ เวลานี้ จะไปหื้อข้ามวันข้ามคืน ต้องเอาไปบ่าเดี่ยวนี้ ซับฟากกอบหน้าเขา คนต๋าบอดก๋ำไฟนำตาง คนต๋าฟางตี๋ก๋อง คนต๋าปองตี๋แส่ ไป โดยเฉพาะคนต๋าบอดฮึกต๋ามไฟนำตาง เป๋นเฮาสักกำแต๊ หื้อจิหมดอะ เนาะ เป๋นเฮา เฮาบ่ฮู้ลู่ เฮาบ่หันลู่ หื้อเฮาก๋ำไฟนำตาง หื้อจิหมดอะ มันลุกอึดอัด อึดอัดหมอ ไหม้เขาก็หมอ เนาะ อย่างใดอย่างใดก็ต้องเอาไว้ คนขาขอหื้อเตียว คนขาขอหื้อเตียว คนปากเบี้ยวฮ้องเพลง คนขากุด คนขากุดหื้อหล่น ดู พระเจ้าสนใจว่านะ คนขากุดหื้อหล่น เอา ก็ขามันกุดแล้วมันจะหล่นอย่างใดอะ พระเจ้าสนใจนี่ก็ โอ๊ย หอ เนาะ เอาคนขากุดหื้อหล่น ไม่เยียะใดหล่น ไม่อย่าป๊อกซอกป๊อกซอกกั๋นนะ อันคนขาเดียวก็หื้อหล่นโวยๆ ว่ะ คนขาเดียวเนาะ เอ้ย เจ้าข้า ไป เอาไปส่งสก๋านตานข้าปู่พราหมณ์บ่าเดี่ยวนี้ เอาไปบ่าเดี่ยวนี้ เมื่อเอาปู่พราหมณ์ไป เอ เนาะ บ่าเดี่ยวนี้เฮาหามศพปู่พราหมณ์มาก๋างตาง จะเอาไปเผาตี้ไหน จะเอาไปเสียตี้ไหน จะเอาไปเสียเจียงใหม่ เปิ้นก็ไล่สูนๆ เอาไปเสียละปูนก็ว่าบ่ล้าง เอาไปเสียลำปางก็บอกว่าซ้ำว่าบ่หื้อ จะเอาไปเสียตี้ไหน เอาไปเสียเมืองลื้อก็บ่ได้ เอาไปเสียเมืองยองก็บ่ได้ เอาไปเสียตี้ไหน เปิ้นบ่หื้อเสียปู่พราหมณ์ จะเอาไปเสียตี้ไหนเจ้าเฮ้ย เอาไปเสียตางเหนือ เปิ้นก็บอกอย่าไป จะไปไป เอาไปเสียตางใต้ ก็ว่า ห้ามเอามาเสียตางนี้ เอาไปเสียวันตกก็กั๋วผีปู่พราหมณ์หลอก เอาไปเสียวันออกเปิ้นก็บ่หื้อเมือ เอาไปเสียวันออกเฉียงเหนือ หมู่อีสานห้าม อย่าเอามา อย่าเอามาเด้อ อย่าเอามาเด้อ ว่ะ เศร้า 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 ว่ะ ห้ามเอามา เศร้า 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 ห้ามเอามา เอ จะเอาไปเสียไหน จะเอาไปเสียป่าเหี้ยว ก็เสี้ยงเมี่ยงจะกั๋ว เอาไปเสียตี้ขัว คนจะบ่ต๋าย เอาไปเสียเล้าไก่ ไก่ก็จะบ่นอน เอาไปเสียดอน น้ำก็จะท่วม เอาไปเสียตังลุ่ม ฝนก็จะแล้ง เอาไปเสียตี้แห้ง น้ำก็จะท่วม เอาไปเสียตี้น้ำท่วม น้ำก็จะแห้ง เอาแล้ว มีตี้เสียปู่พราหมณ์ เอ เอาไปเสียตี้ขอนก็จะไว้กิ๋นเห็ด เอาไปเสียตี้เล้าเป็ด เป็ดก็จะบ่ไข่ เอาไปเสียเก๊าไผ่ เก๊าไผ่ก็จะเอาไว้กิ๋นหน่อ เอาไปเสียน้ำบ่อ น้ำบ่อก็จะแห้ง เอาไปเสียเก๊าป๊าว มันจะบ่หวาน เอาไปเสียเก๊าต๋าล ต๋าลก็จะบ่ออกหน่วย เอาไปเสียเก๊ากล้วย เก๊ากล้วยก็จะต๋าย ฮ่า ชีวิตปู่พราหมณ์ อาภัพอับโชคเหลือเกิน หาตี้เสียมันบ่ได้ ศรัทธาญาติโยม จะเอาไปเสียตี้ไหน โอ้ย โอย โอยเนาะ เอาไปเสียวัด ตุ๊เจ้าก็บ่หื้อเข้า เออ ตุ๊ก็บ่หื้อเข้า ห้ามเอามาเสียในวัดนี้ เออ ขึ้นล่อง ขึ้นล่อง จะเอาปู่พราหมณ์ไปเสีย มันบ่มีตี้เสีย สุดท้ายก็เลยลงมติกั๋น เอาปู่พราหมณ์ไปเสียตี้ขี้แฮ้งเปียงก๋างขา ขี้ก๋าเปียงหัวเข่า แสดงว่าตี้นั้นเนี่ยเป๋นตี้ตี้บ่ดี บ่ดีขนาดละ เออ กำว่า เอาไปเสียตี้ขี้แฮ้งเปียงก๋างขา ขี้ก๋าเปียงหัวเข่า ดิน ผืนดินผืนนั้นแสดงว่าใจ๊ก๋านบ่ได้เสี้ยงตี้ เอาปู่พราหมณ์ไปเสีย ก็คือตี้ขี้แฮ้งเปียงก๋างขา ขี้ก๋าเปียงหัวเข่า เมื่อเอาปู่พราหมณ์ไปเสียแล้ว เออ หลัวบ่ได้ก่อ บ่ได้แป๋งก๋องฟ้อน เปื้อมาแป๋งก๋องฟ้อน เปื้อจะได้หลัวแล้ว เออ ฝนมาตกซะเหีย เออ ฝนมาตกซะ เมียหลัวเปียะหมด เออ เปื้อตั้งอย่างดีแล้ว บ่มีก้าไฟ เออ บ่มีก้าไฟ จะเอาเผา จะเอาจิไฟ ได้ก้าไฟแล้ว เออ บ่มีผ้าบังสุกุล บ่มีผ้าบังสุกุล ได้ผ้าบังสุกุลก็ได้เป๋นบะลิ่นตี๋นต่อน เออ ผ้าเป๋นผืนบ่มี ไปเซาะซื้อผ้าตี้ไหนก็บ่มี ศรัทธาญาติโยม โอ้ ชีวิตปู่พราหมณ์นี่ยุ่งแต๊ เออ น่ะ เมื่อได้ผ้าบังสุกุลแล้ว ซ้ำว่าบ่มีตุ๊เจ้า โอ้ แต่เฮาตึงกับใจ๋ต่างแต๊เนอ บ่มีตุ๊เจ้าจะมาบังสุกุล อ้าว ไปหาตุ๊เจ้าวัดเหนือ ก็บอกว่าอาตมาบ่ได้ไป ไปหาตุ๊เจ้าตางใต้ ก็บอกว่า โอ้ อาตมาเป๋นฝี ย่างขยกขยก เออ ไปหาตุ๊เจ้าวัดวันตกก็บอกไม่ไปหรอก ไปหาตุ๊เจ้าวัดวันออกก็บอกว่า เออ มันคนละภาษา ไปหาตุ๊เจ้าล้านนา ก็บอกว่าบ่ได้ไป โอ้ยเนาะ ไปหาแผวปุ้นนะ ตุ๊เจ้าเมืองลาวก็บอกว่าบ่ไป ตุ๊เจ้าไทยก็บอกว่าบ่ว่าง เออ ตุ๊เจ้าล้านจ๊างก็บอกว่า โอ้ ซ้ำหาย ตุ๊เจ้าเขมรก็บอกว่า โอ้ บ่ได้ ตุ๊เจ้าไทยใหญ่ก็บอกบ่ได้ไป ตุ๊เจ้าปากยอก็บ่ได้ไป ตุ๊เจ้าตี้ไหนตี้ไหนก็ขัดเคืองเหียหมด เปิ้นฮับนิมนต์เหียหมด บ่มีตี้ว่าง ตุ๊เจ้าวัดไหนก็บ่ว่าง ก็ย่อมมาหาเฮา เออ มาหาเฮานี่ก็ได้ลอ เนาะ เดี๋ยวไปจักบังสุกุลหื้อนะ เออ เดี๋ยวไปจักบังสุกุลหื้อ ย่อมมาหาเฮา เนาะ เออ เมื่อเอาอย่างใดไปเซาะหาตุ๊เจ้า มันบ่มี เข้าไปผับกรุงเทพฯ ตุ๊เจ้ากรุงเทพฯ ต๋นใดก็ถ้าไปเสียปู่พราหมณ์ โอ้ บ๊ายบายครับว่ะ เออ บ่มีใผจะไปเสียปู่พราหมณ์ เลยไปได้ตุ๊เจ้ามาต๋นนึ่ง ไปได้ตุ๊เจ้ามาต๋นนึ่ง ซ้ำว่าสวกก็สวกเหีย เกิบก็ดีตือ ไม้เต๊าก็ดีก๋ำ เออ วีก็ดี วีก็ดีเอากิบเก๊าแฮนี่ พัดวีมันนั่นนะ เออ บุหรี่ก็ดีสูบ หมากก็ดีเคี้ยว เมี่ยงก็ดีอม เออ สูบบุหรี่ตวย เออ เคี้ยวหมากตวย อมเมี่ยงตวย เออ โอ้ เวลาไม่ถมน้ำหมากสุมาเน่อ ไม่ถมน้ำหมาก ไม่เอาออกตางใดมันนั่นน่ะ บึดก็ใค่เยี่ยว บึดก็ใค่ขี้ เออ ปอมาเถิงจักปังสกุล เออ ปู่พราหมณ์ต๋ายละกาหา ปู่พราหมณ์ต๋ายละกา เซาะหาอะหยังบ่ได้ เอาไม้มาตี๋ก๊อกก๊อกกักกัก นะโม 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 ต ส นะโม ตัสสะ ภะคะวะโต กิ๋นส้มบ่าโอ ลุต๊องโจกโจก โอ้ เออ มันจ้างเยียะใดเนาะ มันบ่จ้างหยังหรอก เออ หูก็หนวกเหีย แก้มก็แต๊บ เอี่ยวก็กิ่ว หน้าอกก็เปิบเขาเริ่มเทิ่ม โอ้ เฮ้ย ต๋ายละ เออ ปู่พราหมณ์เฮ้ย มึงนี่นะ จงไปตกหม้อนรกลงอเวจี ลงหม้อนนาจีปู้นเน่อ จะไปมาเกิดมาแถมซ้ำ หื้อไปตวยเตวทัตปู้นเน่อวะ ปั๋นปอนปู่พราหมณ์ ขอหื้อเกิดมาภาวะจาติใด หื้อมึงฉิบหายวายหัว ฉิบหายวายวอดวะ หมู่จาวบ้านจาวจอง ไล่ซ้ำหัว ค้อนไล่ซ้ำหัว เมื่อทรงสการตานคาบปู่พราหมณ์ โอ้ ตึงทุลักทุเลแต๊ ทรงสการตานคาบปู่พราหมณ์นี่นะ ตึงทุลักทุเลลอ เมื่อทรงสการตานคาบแล้ว พระเจ้าสญชัยก็หื้อคนไปประกาศหาญาติ ประกาศหาเมียของปู่พราหมณ์ชูชก ปรากฏว่านางอมิตตาไปไหนบ่ฮู้ เขาไปเซาะหา ไปประกาศหากระจองงอง กระจองงอง เจ้าข้าเอ้ย ใผเป๋นญาติของปู่พราหมณ์ชูชกมาฮับของต่างๆ เออ ก็บ่มีใผมาฮับ นางอมิตตาไปไหนบ่ฮู้ บ่ได้มาทรงสการตานคาบปู่พราหมณ์สักกำ บ่ได้เข้าได้ของสักกำ เพราะว่าเปิ้นไปเซาะหาไหนมันบ่ปะ เมื่อบ่ปะ เขาก็เลยปิ๊กมาทูลพระเจ้าสญชัย พระเจ้าสญชัยก็เลยริบของต่างๆ เข้าคลังอย่างเก่า แล้วก็เลยนำเอารี้พลต่างๆ เข้าไปป่าไม้ป่าหิมพานต์ เปื้อจะไปตวยหาพระเวสสันตระนางมัทรี มาเถิงต๋อนนี้ศรัทธาญาติโยม ธรรมมหาราชมันก็จบซื่อนี้ปอดี โธ่ ม่วนแน่ ม่วนแน่ เอาธรรมมันจบเหียแล้ว อาตมาก็ขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก อภิบาลฮักษาศรัทธาญาติโยมกู้กู้กู้คน หื้อได้อยู่ดีมีสุขเน่อ เคราะห์หลังอย่ามาถ้า เคราะห์หน้าอย่ามาคอย ไปไก๋ๆ เออ ศรัทธาญาติโยมมีแต่ความสุขความเจริญเน่อ อ่ะ ธรรมจบแล้วเน่อ ขออนุโมทนากับศรัทธาญาติโยมตี้เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมกู้กู้กู้คนเนาะ อยู่ดีมีสุขเหมือนกั๋นเน่อ นิฏฐิตัง ขียะสังวรรณนาวิเศษจา ห้องเหตุธรรมมหาราช ก๋านตี้ 11 อันประดับประดาคาถา 69 พระคาถา ธรรมกั๋นนี้นาเป๋นจะต๋าผู้ตี้เกิดปี๋จอเปิ้งหมา ก็บังคมสมเร็จเสด็จ สาธุ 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 โอ้ ศรัทธาญาติโยมสาธุชนตังหลาย อาตมาก็ได้เตสน์ธรรมไป เล่าธรรมไปเนาะ ม่วนก่อ ถ้าม่วนกดไลก์กดแชร์หื้อกำเน่อ เออ ถ้าม่วนกดไลก์กดแชร์หื้อกำเน่อ ถ้าถูกใจ๋นะ ถ้าบ่ถูกใจ๋ก็แล้วไป บ่ต้องกดไลก์กดแชร์หื้อ อ้าว ต่อไปจะสุมาแก้วตังสามเน่อ สุมาแก้วตังสาม เปื้อบ่หื้อศรัทธาญาติโยมได้เป๋นบาปเป๋นกรรม เอาขันดอกมาปูล่าม เอาเยิงขันคือจี๋เตียน จี๋เตียน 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 เตียนตั๋วเป๊กอะ เออ เอายาหม่องเข้าทา ยาหม่องทาขี้สายมาหน่อย เอาอันนั้นทาขี้สายมาหน่อย เออ เอายาหม่องจุ๊บ เอายาหม่องทาขี้สายมาเหียหน่อย เออ ยาหม่องมีไหนอะ ก็ยังบ่เกียมไว้อะ เออ เกียมไว้ก่ะ เออ น่ะ น่ะ เอาเข้าทาสี เอาเข้าทาขี้สายเตียนหั้น แล้วก็จิ ก็บ่เอาก็จิป๊อกแป๊กเอาไป ง่ายดี เออ จิเตียนป๊อกแป๊กเอา บ่มาจินะ โอ้ เขาเยียะหยังเขาบ่เกียมไว้นี่แน่ เออ เยียะหยังก็เกียมไว้กะ เอา เอาจิแล้วบ่ เอาป๊อกแป๊กเอาเนาะ เอาป๊อกแป๊กเอา เตียนไฟฟ้านะ ง่ายดี เยียะหยังภายหลังมาเกียมไว้พ่องกะ เอาป้อหนานขึ้น เอาป้อหนานสูมา ป้อหนานก็สูมาแหละ เออ เดี๋ยว เดี๋ยวผ่อหนังสือกำเดียว ก็ยังบ่เกียมไว้ตะกี้ ฮู้ เอาปู่จ๋ารย์นี่ก็ได้เนี่ย อย่าไล่ติดออกแล้วเด้อ เออ โย สันนิสิโน วราโพธิมูเล มารังสะเสนัง มหันติง วิจโย สัมโพธิมะกัญจิง วะ อานันตัญญารโณ โย โลกุตตโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สาธุ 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 โอกาสะ ภันเต ข้าแต่พระติไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน และพระปัญจแก้วห้าจ๋ำพวก อันหมายมีสรีสัพพัญญูตญาณ พระพุทธเจ้าต๋นเป๋นเก๊าเป๋นประธาน แก้วตังสามจุแห่งจุตี้ นบน้อมกลี้ปู๋จา ภะคะวา อันว่าคุณพระพุทธเจ้ามี 56 คุณพระธรรมเจ้ามี 38 นบน้อมแขวดใส่เกล้า คุณพระสังฆเจ้ามี 14 นบน้อมกลี้ปู๋จัง คุณพระวิหารังมี 80,000 ยกยอยื่น 4,000 ดวง นบปันปวงพระบาทพระธาตุเจ้าเจดีย์ ตังเก๊าไม้สะหลีมหาโพธิ์ อันผู้ข้าตังหลายจักขอสุมาลาโต้ษ ขอได้โผดคุณนา บัดนี้หมายมีมูลศรัทธาผู้ข้าตังหลาย ก็ได้มาหื้อตานฮักษาศีลเมตตาภาวนา ฟังธรรมเตสนา ก็เป๋นก๋านบัวระมวลดี แล้วจักขออำลากาดแก้วคืนเมือสู่เขหา จึงมีมธุบุปผาบาน ดวงดอกข้าวตอกพร้อมเตียนงาม ปันเป๋นสามโกฏาก ปัทมาวิภาคในเบื้องต้นหัวตี๋ ผู้ข้าจักขอสุมาพระมุนีจงไพโผด จงขอหื้อกับก๋ายป๊นจากโต้ษโตสา ส่วนทุติยาวิภาคโกฏากอันถ้วนสอง ผู้ข้าปองแต่งไว้ยกยื่นให้ทูลต๋าม เปื้อจะมาขอสุมายังพระธรรมอันหอมหื่นอันได้ 84,000 ขันธ์ ส่วนตติยากัณฑ์วิภาคโกฏากอันถ้วนสาม ผู้ข้าจักขอสุมาพระสังฆะผู้มีศีลวิริยะงามบ่เศร้า คือพระสังฆเจ้ามากมีมวล บางเตื้อผู้ข้าตังหลายได้ผิดผวนโดยก๋ายะวจีมโนหมิ่นสัน มีใจ๋บ่เตี้ยงมั่นกึ๊ดสอดด้านผิดไป ได้หลงใหลบ่ตันได้สังเกต ได้ลาละเมิดยามเดียวยามเมื่อนั่งยืนเตียวคู้เหยียด กั๋วว่ามันจะผิดระเบียบกองธรรม หลอนได้ยาลูบกำบีบนวด ยามเมื่อเจ็บปวดก๋ายาเกสาโรมาละหล่น ลางเตื้อได้ปากโป๊นเสียงดัง หลอนได้ผิดผวนโดยวจีกรรมอันเป๋นกำปาก ได้หลอนว่าได้กล่าวกำหยาบจ๊าเหลวไหล บางเตื้อได้จามจามไอไออะฮืออะแฮม โขกโขกขากขาก บ้วนน้ำลา บ้วนน้ำหมากขากน้ำลาย ได้ข้ามก๋ายยกย่ำขึ้นตี้ต่ำและเตียวตี้สูง ด้วยอิริยาบถะตังสี่อันบ่ฮู้แจ้งถี่เป๋นประมาณ อันนึ่งหลอนว่าผู้ข้าได้ นั่งยืนนอนเตียวเหนือพระวิหารและข่วงแก้ว บ่ตันได้เผี้ยวกวาดแล้วลวดลาหนี กั๋วว่ามันจะบ่ดีไปปายหน้า ผู้ข้าตังหลายก็จักขอสูมา บางเตื้อได้มีใจ๋หาอาลัย บางเตื้อได้มีใจ๋อาลัยกึ๊ดหาปังปาด มีใจ๋กึ๊ดเติงหาฆราวาสเขหา หลอนได้ฟู่จ๋าอู้อ่วนกำเล่นม่วนกวนธรรม ผู้ข้าก็มากั๋วเป๋นวจีกรรมกำปากแต๊ดีหลี บางเตื้อผู้ข้าได้สูบบุหรี่และอมเมี่ยงหมาก ถมน้ำลายบากตำลงในเขตโขงอันวิเศษ ก็นับว่าเป๋นเหตุประมาตา หลอนได้อู้จ๋าล่อยเล่นใจ๋ตื่นเต้นก๋างประชุมชน เมื่อกระทำกุศลบุญใหญ่ ก๋ายะวจีมโนไปบ่ตันหอม หลอนนะมีจิตใจ๋จ่อนแตกตื่น เอาเรื่องอื่นๆ มาอู้กั๋น เสียงเนืองนั้นก้าแก่น กั๋วมันจะบ่ถูกแม่นกองธรรม ก็ขออย่าได้เป๋นโตสนากรรมโต้ษใหญ่ไป ไขว่คว้างมักกะตางนิวรณ์วางโต้ษตอง หื้อกลับก๋ายเป๋นแห่งห้องอโหสิกรรม ขออย่าหื้อได้เป๋นนิวรณ์ธรรม กรรมอันจักเป๋นบาป อันจักหามลาภคืนสู่จั๊นฟ้า และอมตะมหาเนรปาน แก่ผู้ข้าตังหลาย ก็จักขอสุมาพระพุทธ พระธรรม พระสังฆเจ้า ศรัทธาหนุ่มเฒ่าตังหลายนั้นเล่า ขอก้มเกล้ากราบสุมานั้น จุ่งจักมีเตี้ยงแต๊ดีหลี กายกัมมัง วจีกัมมัง มโนกัมมัง สัญจิจโตสัง อสัญจิจโตสัง อตีตโตสัง ปัจจุปันนโตสัง อนาคตโตสัง สัพพังโตสัง ขมันตุโน อ้าว แล้วละเน่อ เออ แล้วละเน่อ ต่อไปเป๋นก๋านประเคน ป้อสมศักดิ์ แม่ศรีเพ็ญ ขาวเตี้ย นายอเนก นางจินตนาพร น้องปลายฝน ป้อผู้ก๋องพรศักดิ์ แม่คุณนายประนอม พรหมสุวรรณดี มา โอ้ เป๋นกวยเลยเน่อ เออ โอ้ เปิ้นเอาครัวเปิ้นมานักแต๊ อ๋อ ลุงเขียวตวยเน่อ ลุงเขียวตวยเน่อ โอ้ ลุงเขียวก็ว่า อี่ลุงก็ใค่ตานตวยพ่องลู เอามา มา มา ป้อน้อยเจิญ แม่จันนวล นายเทิดพงษ์ นายพัดพงษ์ กันทมูล อุ้ย โอ้ เออ จะป๊อกกะเด็ก เออ นั่น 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 เออ นั่น เอา ขึ้นเกณฑ์ เอา เอา ป้อเมืองแก้ว แม่มาลี นางสาวสายฝน แม่วรรณาอุทัย เอามา มา ศรัทธาตังตุ้งโป่ง ศรัทธาบ้านโฮ่ง แม่สายทองเป๋นตั๋วแตน มาได้ก่อ แม่สายทองเป๋นตั๋วแตน แม่แก้วยาวาก็ใค่เกตวยเปิ้น เอามาเกเลย เอา แม่แก้วมาเก เออ อี่แม่แก้วขอเกตวยพ่องเน่อ ตก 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 แม่บุญหลงเมืองลี้เน่อ ตังเมืองลี้ก็จะเกณฑ์ป้อครูเสน่ห์ มาเลย เอา ต่อไปก็ เนาะ สถานีวิทยุบ้านทุ่งเรดิโอ มา ตั๋วแทนป้ออุดม ป้ออุดมมาละ บ้านทุ่งเรดิโอ แม่วางเรดิโอ ศรีปันเงินเรดิโอ บ้านแป้นเรดิโอ บุญญาวาสวิหาร พระบาทอุดม 104 ทีมงานธรรมะคลายเครียด มา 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 ปี้พิสมัย วิไลศักดิ์ มา ปี้พิสมัย ลุงหนุ่ย แม่พร ยายพร เด็กหญิงพร เด็กหญิงพร ร้องงัวแดง มาเน่อ เด็กหญิงพร มา ประเคน รายก๋านธรรมะคลายเครียด ลุงหนุ่ย แม่บุญ แม่พร แม่กร แม่กรกมล มา โอ้ โอ้ เดี๋ยว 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 ตก โอ้ เออ มันป๊อกกระแดกแต๊ โอ้ ตังบนนี่เอาเกณฑ์บ่ได้แล้วแม่ เอาตำลุ่มบ่ ตำลุ่มบ่ มันนักล้ำไปอะ บนนี่มันเต๋มแน่ เอาตำลุ่มเนาะ เอาต๋ามลุ่มพ่อง ต๋ามลุ่มพ่อง มัน บนนี้มันเต๋มอะ มันแป๊ะ เดี๋ยวหาลายจะได้หลายอันนั่นแหละ หมดเนาะ ทีมงาน ปู๊นเน่อ ทีมงานธรรมะคลายเครียดเฮา 104 มาหมดเนาะ ห้วยตองสักมา สถานีไหนแถม มนต์เสียงธรรมมา มาเกณฑ์กั๋นหมดเลย โอ้ แม่บุญปัน อุบคำ แม่บุญปัน อุบคำ แม่คำ อุบคำมา แม่บุญปัน สารอู่ยี่ จอมแจ้งมา แม่พิทยา ร้านพิทยาเฟอร์นิเจอร์ ป้าป๋วย เจ๊ป้อกำจร เจ๊พิทยา มา ป้อครูโสภณมา แม่หนูพิษมา มาประเคนกั๋นหื้อมันได้นักๆ บ่ แม่บุญปัน อุบคำ ปี้จันทร ปามี ปี้จันทร ปามี ปี้สาวเฮา ปี้จันทร ปามีมา ใผแถม หมดก่อ หมดก่อ หมด บ่หมดเตื้อ เอาขาดใผกับ ตี้บ่ได้เอ่ยจื้อเอ่ยนามก็มาเลยเน่อ มาเลยเน่อ บ่เต้าหื้ออาตมาบ่เตื้อมาก็ลืมนะ บ่เตื้อก็ลืมนะ บ่เตื้อก็บ่ใจ้ว่าลืมอะหยังนะ บ่เตื้อมันกึ๊ดบ่ออก เอามาเกณฑ์กั๋นหมดเลย อ้อ บ่เว้นบ่ไว้ใผอะเน่อ เอามาเลย มาเลย ตี้บ่มีจื้อนะ ตี้บ่มีจื้อก็บ่เป๋นหยัง มาเกณฑ์เลย มาเลยก่า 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 เนาะ เณรก็ผ่อตวยเขาพ่องก่า เณรก็ผ่อหื้อเปิ้นพ่องอะ ด่าตวยพ่องเหรอ เณรก็ผ่อ เอาผ้าฮับก็บ่เอามา บอกหื้อเป๋นประจ๋ำแล้ว บอกว่าเอาผ้าอุตตา ผ้าฮับมาตวย เวลาตี้โยมผู้หญิงเปิ้นเกณฑ์น่ะ โอ้โห เรื่องอะหยังสักอย่างเนี่ย ไล่ติดหมดดีก่า ไล่สิกวะวายดีก่า เฮ้อ ตึงด่าเอี้ยนี่ อ้าว ลุงหนานมาฮ้อ ลุงหนานมาเลย มาลุงหนาน ป้อแก่น ป้อด้วง อ้าว มาเลย บ้านเฮาเนาะ ปากตางเจริญเฮา มา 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 โอ้ ไทยไว้บนนี่บ่ได้แล้วเน่อ ลุ่มก็ ลุ่มต้องจัดไปสอง หลายๆ แถวเน่อแม่ ลุ่มต้องจัดไปสองแถว สองแถว สามแถวปู๊นเน่อ ก้าครัวนะ เอาบ่ อ้าว ก่อนตี้จะหื้อปอน ศรัทธาญาติโยมเกียมน้ำหยาดเน่อ วิทยุจะดับไปแป๊บนึ่งเน่อ วิทยุจะดับแป๊บนึ่ง ขอเมตตากำเดียวเนาะ เจริญปอน อ้าว ขอบคุณ อนุโมทนา บ่ขาดใผแล้วเนาะ ถ้าขาดใผประท้วงได้เน่อ แต่ว่าเข้าใจ๋ว่าบ่ขาดใผแล้วนะ อาตมาฮ้องมาหมดแล้วเนาะ เอาปอนเน่อ ตั้งน้ำหยาดเน่อ ตั้งน้ำหยาดวะ เอาหยาดน้ำเน่อ หยาดน้ำเนาะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อายัญจะ โข ทักขิณา ทินนา สังฆัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะโส อุปะกัปปะติ โส ยะติ ธัมโม จายัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา ปะรัญจะ ภิกขูนะ มะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุทธานะ ปะกันติ สัพพีติโย วัชชะตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง วันนี้เป๋นวันพระวันศีล ใผ ฮาวันตาน้อยต้านบิ๊กบอสเหียกำเนาะ วันนี้เป๋นว่าวันศีล วันนี้เป๋นวันพระใหญ่ วันเดือนดับเนาะ ศรัทธาญาติโยม สาธุ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมันทะเม ภันเต มะยา กะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา กะตัง ปุญญัง ไมหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ วันนี้เป๋นวันพระ วันพระเฮาก็ทำนิดหน่อยเนาะ อ้าว ญาติโยม มาเอาครัวนี้ไป เอาไปเตนอกปู๊น เอาไปเลย เอาขอคนแข็งแรงเหียพ่องอะ เออ อันโคะคะโคะคะนั่นนะ จะไปมาเต๊อะเปิ้น อัน แล้วก็หม้อเหีย เออ อันโคะคะนะโมนะหม้อ เหลือคนแข็งดีก่อน ขณะนี้ เออ เวลาบ่าย 4 โมง 45 นาที อันคนแข็งดีก็บ่มา อันโคะคะนะ บ่กองว่าเปิ้นใจ๊หื้อมานี่ บ่กองว่าเปิ้นฮ้องนี่ โม่งโย่งมาแล้ว แล้วก็บ่ผ่อตั๋วเก่า ยกเอาไปเตนอกปู๊นแม่ เอาไปเตแล้วแม่เขาใค่ได้หยังก็เอาเน่อ เฮาบ่เอาเมือ เออ เอาไปเต เอาไปเตนอกปู๊น ไปเตนอกปู๊น จะไปเตในนี่นะ มันจะเหี้ย เออ มันจะเหี้ย เปิ้นก็หาเผี้ยววันนี้นี่ เอาไปเตนอกปู๊น เออ เฮ้อ สุมาเต๊อะญาติโยมเหย อู้ไปก็ เออ แต่ เออ แต่นะ เอายกไป ยกไป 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 อันอี่แม่เขานะ อี่แม่เขามันเตียวยาก อยู่เฉยๆ อยู่บ่ได้หั้นนะ นั่งอยู่หั้นนะ บ่ถ้าลุกตวยเปิ้น เออ เอาคนตี้เปิ้นแข็งแรงนะกะ อี่แม่เขานะ อยู่เฉยๆ หุ้ย แต่ ฮึ ใจ๋ขึ้นหอ เอาไปเตนอกปู๊น เอาไปเตนอกปู๊น ใค่ได้หยังก็เอา ส้มสุกลูกหวาน เอาไป ส้มสุกลูกหวาน เอาไป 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 นะ เอาไปเตนอกปู๊น ไอ้แม่เขาลุกยากก็จะไปลุกหยัง จะไปหยังตวยเปิ้นให้แหะ เอ เนาะ เอาไม้เหียวมากำมะ ไม้เหียวน่ะ ไม้เหียว ไม้น่ะ ไม้เหียวสตางค์ฮะ เอามากำมะ จะฟาดคนเฒ่าหมู่นี้หมอ เอามันจ๋นหลังลายผุยก็หมอ อู้บ่ฮู้เรื่องนะ เออ มันบอกหื้ออยู่เฉยๆ ได้ก่อ เฮ้ย เอาไม้เหียวนั่นมากำมะ เออ อันน่ะ ไม้ตี้ติดดอกน่ะ หยอกหื้อมันกำมะ เอาไปเตนอกปู๊นนะแม่ เออ ใค่ได้หยังบ่ถ้าถามเฮา เออ ใค่ได้หยังต้องถามเฮา ใค่ได้ครัวหยังก็เอาไป เอาไป เอาไปเสี้ยงๆ พริกเกลือเฮือดัง หอมแหมหยังเอาไปเต๊อะ อ้าว เนาะ เออ เนาะนะ เอ จะเปิดสาย จะจับวะนี่ โอ้ เวลาเหลือแหม เวลาเหลือแหม 12 นาที เอ จะเปิดสายก็น้อยไปกะแหะ บ่เปิดนั่นเนาะ น้อยแล้วไปแต๊ เอา ประกาศข่าวสารงานบุญไปเหียเนาะ สุมาเน่อ อี่แม่เหย อี่ป้อเหย ตี้บ่ได้วางสาย เพราะว่าวันนี้ธรรมมันยาวล้ำไป แล้วก็พิธีก๋านมันก็นักหน้อย วันนี้เป๋นวันพระวันศีลแต๊ เออ บ่ได้เปิดสายจะไปว่ากั๋นเน่อ เพราะว่าถ้าเปิดสายอี่แม่เขาจะได้คนน้อย คนน้อยมันเสียอารมณ์อี่แม่เขา แล้วมันเสียอรรถรสตวย ได้อู้น้อยเดียวอาตมาก็ต้องตัดสายละ อู้น้อยเดียวอาตมาก็ต้องตัดสายละ เอ้า ต่อไปก็งานต่างๆ ตี้วันนี้ละเน่อ ตี้วัดปากตางสามัคคีม่อนฤๅษี เปิ้นมีก๋านเข้าปริวาสกรรม 12 ถึง 22 ศรัทธาญาติโยมใผจะไปใส่บาตรก็เริ่มตั้งแต่วันพูกนี้ไป จริงเปิ้นก็เริ่มแต่วันนี้ละ แล้วก็ตั้งวันพูกนี้ก็ใผจะไปใส่บาตร ข้าวสารอาหารแห้ง อะหยังต่างๆ ก็ไปฮ่วมกิ๋นฮ่วมตาน สุมาญาติโยมเน่อ อาตมาบ่ได้เปิดสายเน่อ ถ้าเปิดสายก็มันจะได้น้อยเดียวเนาะ แล้วก็ งานนี้เปิ้นก็จะไปเถิงวันตี้ 22 วันตี้ 22 ธันวาคม จากนั้นก็ บ่าย 4 โมง 49 นาที ปี๋นี้วันเป็งปุ๊ด หรือว่าวันมหาอุปคุต ตรงกับวันตี้ 27 ธันวาคม ศรัทธาญาติโยมเน่อ จ๋ำไว้เน่อ วันปุ๊ด เป็งปุ๊ดนี่นะ ปี๋นี้จับกับวันตี้ 27 ธันวาคม เป๋นวันปุ๊ดเน่อ หลายวัดหลายวาเปิ้นก็จะมีก๋านทำบุญตักบาตรเมื่อคืน ทำบุญตักบาตรพระอุปคุต วัดอาตมาก็จัดนะ โอ้ มันมีก้างานแต๊ อันนี้ 27 เป็งปุ๊ดเนาะ 31 เข้าเถิงวันตี้ 1 เปิ้นก็จะมีก๋านสวดมนต์ข้ามปี๋ สร้างปารมีข้าม พ.ศ. งานสวดมนต์ข้ามปี๋ สร้างปารมีข้าม พ.ศ. ระหว่างเริ่มตั้งแต่ 5 ทุ่มไป อาตมาตี้วัดอาตมาก็ ต้านเจ้าอาวาสตุ๊หลวงเปิ้นก็ว่าปี๋นี้จะจัดอยู่ ปี๋นี้จะจัดอยู่ ประชาสัมพันธ์งานไปเต๊อะ ปี๋นี้เปิ้นไปสั่งไม้ข้าวหลามมาละหั้น เออ เปิ้นไปสั่งไม้ข้าวหลามมา จะเอาเลี้ยงศรัทธา เออ งานสวดมนต์ข้ามปี๋ สร้างปารมีข้าม พ.ศ. เนี่ย อันนี้ก็มีหลายวัดหลายวานะ แล้วตี้วัดอาตมาภาพเน่อ ความจริงก็ปี๋หน้านะ แต่มันก็บ่ใจ้เมินนะ 3-4 เดือน ก็คือวันตี้ 31 มีนา กับวันตี้ 1 เมษา ก็คืองานประเพณีสรงน้ำพระธาตุเจดีย์ พบโชคทวีสะหลีสันเหมือง หรือว่างานพระธาตุเจดีย์ พบโชคทวีสะหลีสันเหมือง ก็จะมีระหว่างวันตี้ 31 มีนาคม ตรงกับวันอาทิตย์ แล้วก็วันตี้ 1 เมษายน ตรงกับวันจันทร์ อันนี้ก็จะมีก๋านงานประเพณีสรงน้ำธาตุขึ้น วันตี้ 31 จะเป๋นวันฮ้างน้อยเน่อ ได้ยินว่าปี๋นี้เปิ้นจะทักษิณาตาน เปิ้นจะทักษิณานุปทานตวย จะมีก๋านทักษิณาตวยปี๋นี้ ปี๋ตี้แล้วนี่มันจนกับปี๋ใหม่ บ่ได้ทักษิณานุปทานสักกำ แต่ปี๋นี้จะมีเน่อ ตุ๊หลวงเปิ้นว่าจะจัดทักษิณานุปทานวันตี้ 31 แล้วก็วันตี้ 1 นะก็จะเป๋นก๋านสรงน้ำ แล้วก็มีซอปื๊นเมืองหื้อฟังเน่อ มีซอปื๊นเมืองหื้อฟัง ถ้าเมื่อคืนนี่ก็จะเป๋นดนตรีอะย้อนยุคย้อนแยกอะหยังของละอ่อนละแอ่นเขา เออ อันนั้นเฮาบ่ฮู้ เออ เฮาฮู้ก็ ตี้เฮาฮู้ก็ หมู่เนี้ย ศรัทธาญาติโยมก็แห่เครื่องไทยทานกั๋นมา ขอใจ๊เสียงนี้อาราธนาพระคุณเจ้ามวลชนคลื่นสีขาวเพื่อชาวประชา แล้วก็เครือข่าย ไปฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ 31 แล้วก็วันตี้ 1 31 มีนา 1 เมษา อาตมาก็จะได้ใบนิมนต์อยู่ ใบนิมนต์ก็จะ บางทีก็จะได้อาราธนาพระคุณเจ้ามาฮ่วมกิ๋นฮ่วมตานกั๋นอยู่เน่อ งานนี้ก็ยังนี่เนาะ มันก๋ายอยู่นะ มันก็บ่ก๋ายเต้าใดละ ถ้าอู้ปี๋หน้าก็สิว่าเมินจอยวอยไว้ ถ้าอู้ว่ามาแหมสัก 3 เดือนไปๆ หน้านี่มันก็เมินแล้วนะ มัน ตื้อเปิ้นแล้วแล้วก็โล่งใจ๋เนาะ อย่างปากตางเจริญเฮาเปิ้นก็โล่งใจ๋แล้วเปิ้นแล้วละ บ่าเดี่ยวนี้เอาหัวอกมาต่ำกับเฮาแหมละ เออ ตางเฮาก็ต่ำ หัวอกต่ำกั๋นลุบๆ เมื่อใดจะแล้วแหม เมื่อใดก็มันแล้วแล้วก็โล่งโซ่แล้วนะ เออ มันแล้วแล้วก็สบายโอ่งโล่งโซ่แล้วนะ แล้วต๋อนตี้มันบ่แล้วนี่มันขำ ศรัทธาญาติโยมมันขำอกขำใจ๋หยังฮู้ เมื่อใดมันจะแล้วแหม เออ จะเอาหยังมาเลี้ยงเปิ้นพ่อง จะเยียะใด จะเอาหยังมาเลี้ยงเปิ้น จะเยียะใดหื้อมันกุ้มมันปอ อย่ามันกึ๊ดไปสะปะลอ กั๋วเลี้ยงบ่เหลือ เกือบ่อิ่ม มันตึงมีหั้นหมดแล้วลอ มันตึงในใจ๋เฮานี่มันกึ๊ดไปสะปะ ก็ว่ามันงานมันแล้วละ โอ้ ถาม ได้เลี้ยงเปิ้นกุ้มก่อ กุ้มก่า เหลือแถมก่อนนี่ เฮาตึงโล่งใจ๋นะ ถ้าว่า โอ้ หวีดเฮ้ยนี่ ป่ะ ตึงบ่มีแก่จิตแก่ใจ๋ ถ้าว่า เหลือก่า เหลือเบ้อ เหลือเบ้อเหีย เฮาก็ปอดีแล้วนะ หรือว่ามอกปอดี มอกถามหานี่นะ ก็ปอดีอยู่ จะได้อาราธนาพระคุณเจ้าตังหลาย ภิกษุสามเณรมาฮ่วมกั๋นกิ๋นกั๋นตานอยู่เน่อ ฮ่วมกิ๋นฮ่วมตานกั๋นเนาะ มันก็แจ้งกับศรัทธาญาติโยมในงานวัดอาตมาภาพนี่นะ 31 มีนา แล้วก็ 1 เมษา ก่อนปี๋ใหม่หน้อย ก่อนปี๋ใหม่หน้อย จากนั้นแหม 12 วันก็เป๋นปี๋ใหม่ละ กู้ปี๋นี้อาตมาเอาปี๋ใหม่มันอิดเฮ้ย ศรัทธาญาติโยม อิดปะโธ่ ปอนปี๋ใหม่วะ พ่องก็จะมาดำหัวปี๋ใหม่ พ่องก็จะตานไม้กำ พ่องก็จะตานประเพณี โอ้ หัวเข่าป้อด้านเหมือนค้อนกอง หัวเข่าป้อเหลือค้อนกอง ก็เขาลากขึ้นลากล่อง ปี๋ตี้แล้วซ้ำบ่มีใผตาง อย่า ศรัทธาญาติโยม ปี๋ตี้แล้วนี่นะ ซ้ำบ่มีใผตาง จ๋ำเป๋นได้ไอ้เฒ่าคนเดียวเนี่ยกะ โล่นขึ้นก็โล่นล่อง บึดอันนั้นบ่มี บึดอันนั้นบ่มี อ้าว ขอจ้วยกั๋นพ่องเต๊อะอี้เนาะ จะไปถามเฮาล้ำเหลือ บางคนก็ใส่อารมณ์พ่อง อันนั้นบ่มี ก็เยียะหยังบ่เกียมไว้ ก็เฮาบ่ใจ้ฮู้ลอ ย่ำเกียมไว้พ่อง บางคนใส่อารมณ์ใส่เฮา โอ้ย ฮ้อนก็ฮ้อน ตึงใจ๋ตึงบ่ดีสักหน่อย ปี๋นี้เอาใหม่เน่อ ห้ามไปใส่อารมณ์ใส่กั๋นนะ อย่าไปใส่อารมณ์ใส่กั๋นนะ มีหยังก็ก้อยอู้ก้อยจ๋ากั๋นเน่อ เนาะ ศรัทธาญาติโยม หือ บ่ได้เปิดสายสักกำ เวลาหมดละ เมื่อเวลาหมด อาตมาก็จะต้องนำรายก๋านสารธรรมยามแลงในช่วงธรรมะเพื่อชุมชนอำลาไปก่อน วันอังคารหน้าปะกั๋นอยู่เน่อ วันอังคารหน้าปะกั๋นอยู่ แต่ว่าวันอังคาร กั๋นเน่อ ศรัทธาญาติโยมเน่อ วันอังคารตี้ 25 วันอังคารตี้ 25 นี่อาตมาภาพจะบ่มีสาระหยัง อาตมาจะเปิดโอกาสหื้อศรัทธาญาติโยมโทรมาอวยปอนปี๋ใหม่ อาตมาจะโทรหื้อศรัทธาญาติโยม จะหื้อญาติโยมโทรอวยพรปี๋ใหม่ หื้อแก่ลูกแก่หลานตี้อยู่ตางไก๋ ลูกหลานของญาติโยมจะอยู่ตางไก๋ หรือว่าญาติโยมจะส่งความสุข จะโทรอวยปอนหื้อกับใผนั้น อาตมาจะเปิดสายหื้อ วันนั้นจะเปิดสายหื้อล้วนๆ เลยเน่อ วันตี้ 25 ธันวาคม ตรงกับวันคริสต์มาส Happy New Year เน่อ ปี้น้องจาวคริสต์เน่อ Happy New Year เน่อ อันนี้อาตมาจะเปิดสายหื้อโทรล้วนๆ ละ ก็คงเสนอสาระเหียหน้อย แล้วก็หื้อศรัทธาญาติโยมอวยปอนปี๋ใหม่ ใผจะอวยปอนหื้อใผ ส่งความสุขหื้อใผ ก็ยินดีเน่อ อันสุดท้ายนี่ก็ขอนิมนต์ตุ๊ลุงได้อวยพรหื้อศรัทธาญาติโยมเนาะ โอ้ ศรัทธาญาติโยมก็อยู่ดีมีสุข อยู่ดีกิ๋นหวานตานต้อม โอ้ อันใดตี้ตุ๊ลุงเขาได้ปะแลดแป๊ดป้างไป ขอสุมาอภัยเน่อ ศรัทธาญาติโยมขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงอภิบาลฮักษาศรัทธาญาติโยมหื้อได้อยู่ดีมีสุข กึ๊ดสิ่งไหนขอสมความมาดปรารถนาจุเยื่องจุประก๋าน ยันจุ่งจักมี อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ชีวิตมนุษย์ มีสุข มีทุกข์ ดีใจ เสียใจ ผ่านอุปสรรคและปัญหามากมายในแต่ละวัน สงบนิ่งแล้วย้อนมองตัวเอง วันนี้วันพระ น้อมนำธรรมะสู่ชีวิต เตือนสติคนไทยทั้งชาติ